ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ގުޑް މޯނިން މޯލްޑިވްސް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އަދި ވަކިން ހާއްސަކޮށް މި ވަގުތު ލައިވްކޮށް މި ޝޯ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތްތަކަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. މިއަދު އަޅުގަނޑުމެންނާއެކު ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ޕްރޮގްރެސިވް ކޯލިޝަންގެ ނާއިބް ރައީސް މުޙައްމަދު ޙުސައިން ޝަރީފް، އާއްމު މޮންދު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ބާއްޖަވެރި ދެމެނެއް. ގުޑް މޯނިން. އާދެ، އަޅުގަނޑުމެންގެ ޝޯގަ ބައިވެރިވެވަޑައިގެންނެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި ވަރަށް ބޮޑަށް މަރުޙަބާ. ޝުކުރިއްޔާ ދަޢުވަތު ދެއްވީތީ އިނގޭތޯ. އާދެ، އަޅުގަނޑު މޮންދުގެ ނަމުން މުޚާޠަބް ކުރެއްވިޔަސް މައްސަލައެއް ނެތްތޯ؟ މައިންބަފައިން، ރަޙްމަތްތެރިން އިނގޭތޯ، ގާތްތިމާގެ މީހުން، ރައްޔިތުންގެ ތެރެއިން އަޅުގަނޑު ދެކެ ދަނެ ފަރިތަ އެންމެން ވެސް މޮންދު ކިޔާ އުޅެނީ. އެހެންވީމަ އެގެ ބޮޑަށް ރަނގަޅުވާނެ އިނގޭތޯ. މި ދެން އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލާނީ ނިމިގެން ދިޔަ ލޯކަލް ކައުންސިލް އިންތިހާބުގަ މި އަސްލު ހަގީގަތުގަ ޕީޕީއެމް ވަނީ ވަރަށް ބޮޑު ކާމިޔާބީއެއް ހޯދާފަ. މިވަގުތު އަޅުގަނޑު ހަމަ ފުރުސަތު އަރުވާނަން ލޯކަލް ކައުންސިލް އިންތިހާބާ ބެހޭގޮތުން އެއްޗެއް ވިދާޅުވާން އޮންނަމަ އެ ފުރުސަތު އިނގޭތޯ. ޝުކުރިއްޔާ އިނގޭތޯ. އެންމެ ފުރަތަމަ އަޅުގަނޑު ހަމަ ވާޖިބާ އަދާކުރާނަން ތިބޭފުޅުންނަށް، އާދެ، ޒަވިޔަނި މީޑިއާ ހައުސްގެ ބޭފުޅުންނަށް، ރަމަޟާން މަހު މި ބައްދަލުވީ ފުރަތަމަ ފަހަރު. އެހެންވީމަ ބަރަކާތްތެރި މައްސަރުގެ ހެޔޮއެދުންތައް. ހާއްސަކޮށް މި ފެށުނީ އެންމެ ބަރަކާތްތެރި ބައި ފަހު ދިހައެއް އިނގޭތޯ. އެހެންވީމަ ތިބޭފުޅުންނަށް ވަރަށް ހެޔޮއެދުންތައް އަރިސް ކުރަން. ތި ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެންނަށް މި ލިބުނީ ކާމިޔާބީ. މި ކާމިޔާބީ އަޅުގަނޑު މިނެކިރާ ގޮތް ދަންނަވާލާނަން. އެއީ އެންމެ ފުރަތަމަ މި އިންތިޚާބާ އަޅުގަނޑުމެން ކުރިމަތިލީ ހާލަތު. އަޅުގަނޑުމެންގެ ޕާޓީއަކަށް މި ޕާޓީއަށް ލިބެންޖެހޭ، ދައުލަތުން ލިބެންޖެހޭ ފައިސާ، ދޮޅު އަހަރުގެ ފައިސާ އޮތީ ހިފަހައްޓާ. ދެން މި ކަން ހިނގާ ގޮތަކީ ބަދުނަސީބުން މި އިންތިޚާބު ނިމިގެން ފަސްވަނައަށް ވީ ދުވަހު އަޅުގަނޑުމެންގެ ފައިސާ ފިނޭންސް މިނިސްޓްރީން ދޫކުރެއްވި. އޭގެ މާނަޔަކީ އިންތިޚާބުގެ ކުރިން ދޮޅު އަހަރު ދުވަހުގެ މުއްދަތުގަ ކޮންމެ ފަހަރަކު އިލެކްޝަންސް ކޮމިޝަންގަ އަޅުގަނޑުމެން ދެންނެވީމަ ވިދާޅުވަނީ ކޭޝް ފްލޯ ވަރަށް ދައްޗޭ ނުވަތަ ކޮންމެސް ކަހަލަ ވާހަކައެއް. ދެން އެމްޑީޕީއަށް ލިބެންޖެހޭ އެއްޗެއް ލިބޭ، އަޅުގަނޑުމެންނަކަށް ނުލިބޭ. އެހެން ފުރަތަމަ ކަމަކަށް އެ އަޅުގަނޑުމެންނަށް އަޅާފައި ހުރަހެއް. ރައީސް ޔާމީން ހުންނެވި އޭރު މި ބަންދުގަ، މިހާރުވެސް ބަންދުގަ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެން ގައިމު ފެންނަ ހިސާބުގަ ހުންނެވި. އެހެންނަމަވެސް ރައީސްގެ ޕާޓީއެއްވީމަ ޕާޓީއެއްގެ އެންމެ އިސް ފަރާތުގެ ތާ މުއާމަލާތްކޮށް، އެމަނިކުފާނުގެ ތަޖުރިބާގެ ބޭނުން ހިފާކަށް އަޅުގަނޑުމެންނަކަށް ފުރުސަތެއް ނުލިބުނު. އެޗްޕީއޭ ވަކި ހިސާބަކަށް ދިޔައިރު އަޅުގަނޑުމެންނަށް ބޮޑަށް އެޗްޕީއޭ ފާހަގަވީ އެމްޑީޕީގެ ކޮންމެސް ކަހަލަ ގޮތްޕެއްގެ ގޮތުގަ. ސިޔާސީ ގޮތުން ވަކި ކަހަލަ މިސްރާބަކަށް މުޅި އޭތި ގެންދާކަމުގެ ހެކި. މިއަދުވެސް ރައްޔިތުން ވަޑައި ވޭތުވެދިޔަ 6 މަސް ނުވަތަ އެއް އަހަރު ދުވަހު ތެރޭގަ ކޭސް ހުރި އަދަދާ އެ ދަނޑިވަޅެއްގަ ފިޔަވަޅުތައް އެބޭފުޅުން ބައްޓަން ކުރެއްވި ގޮތާ ބައްލަވާލެއްވީމަ އެއްވެސް ކަހަލަ ގުޅުމެއް ނުހުންނާނެ. މިސާލެއް ދަންނަވާފާނަން. ލޮކްޑައުންގަ، އެއްކޮށް ލޮކްޑައުންގަ އޮތް ދަނޑިވަޅަށްވުރެ މިއަދު މިހާރުވެސް މުޅި ރާއްޖޭގެ ކޭސް ގިނަ. އެކަމް މިއަދަކު ނެތް ދެއްތޯ؟ އެހެން ދަންނަވަން މިއުޅެނީ މި ހުރިހާ ކަމެއް މި ކުރީ އިންތިޚާބުން ރަނގަޅު ނަތީޖާއެއް ހޯދުމުގެ ނިޔަތުގައި. އަޅުގަނޑުމެން ތިބީ މާލޭގަ އަޅުގަނޑުމެން އެކި ގޮތްގޮތުން ދަންނަވައިގެން ހުރިހާ ކޮރަންޓީނެއް ފުރިހަމަކޮށްގެން ވެސް ސިޔާސީ ގޮތުން އަޅުގަނޑުމެންގެ ޕާޓީގެ ނިކަމެތިންގެ ޕާޓީ އަބަދުވެސް އަޅުގަނޑު ދެކޭ ގޮތް. ކަމަނާ ތި އިންނެވީ އަޅުގަނޑަށް ހީވަނީ އައްޑޫ ސިޓީ ކަންނޭނގެ. އަޅުގަނޑު މި މާލޭގަ ބޮޑު ދެ ސިޓީން މިއަދު ސަރުކާރު ހިންގާ ޕާޓީގެ ތާއީދުގެ ބޮޑުބައެއް އަންނާނެ. އޭގެން ބޭރުން ރާއްޖޭގަ ވަރަށް ބޮޑުތަނުން ތާއީދު އޮންނާނީ އަޅުގަނޑުމެންނަށް، ޕީޕީއެމް. އޭގެ މާނަޔަކީ ޕީޕީއެމް ހިންގުމަށްޓަކާ އަޅުގަނޑުމެންގެ އާންމު މެމްބަރުންނާ ހަމަޔަށް ދިޔުން ވަރަށް މުހިއްމޭ. އެ ފުރުސަތެއް އަޅުގަނޑުމެންނަކަށް ނުދެއްވާ. އެކަމަކު، ރައީސް ސޯލިހު ބޭނުންފުޅުވީމަ ރިބަން ފަށް ކަނޑުއްވަން ވެސް ވަޑައި، ބިންގާ އަޅުއްވަން ވެސް ތަންތަނަށް ވަޑައި، ކުޑަކުދިން ނެރި ގިދަ ވެސް ހޫރުވި ހަމަ ލޮކްޑައުންގެ ތެރޭގަ. ދެން ރާއްޖޭން ބޭރަށް ވެސް ވަޑައިގަންނަވަނީ، އަބްދުﷲ ޝާހިދު އެނބުރި ވަޑައިގެންފަކާ ކޮރަންޓީނަށް ވެސް ނުކުރައްވާ، ނަޝީދު އެނބުރި ވަޑައިގެންފަ އުޅުއްވާނެ ގޮތަކަށް އުޅުއްވަނީ. މި ހުރިހާ ކަމެއް ފެނުނު އަޅުގަނޑުމެންނަށް ދެއްތޯ؟ އެބޭފުޅުންގެ ބޮޑެތި ޖަލްސާތައް ވެސް ބާއްވާ، އަޅުގަނޑުމެން ތިން މީހުން އެއްވާއިރަށް ދެ މީހުން ހައްޔަރު ކުރާނެ. އެހެންވީމަ މި އެޗްޕީއޭއާ މި މައިމޫނާޔާ މި ބޭފުޅުން އަނެއް އެކްޓިވިސްޓުންގެ ގޮތުގަ ކުޅުއްވި ރޯލް ވަރަށް ޚާއްޞަކޮށް އެމްޑީޕީގެ މެމްބަރުން ފާހަގަކުރައްވަންޖެހޭ. މި ނިމިގެންދިޔަ އިންތިޚާބުގެ އެމްޑީޕީއަށް ލިބުނު އެއްޗެއް ލިބުނީ މައިމޫނާ ގޮފީގެ ބޭފުޅުންގެ ހީވާގި މަސައްކަތްޕުޅުން ކަމަށް އަޅުގަނޑު ދެކެން. އެހެންވީމަ އެބޭފުޅުންގެ ތެރޭގަ ހަގީގަތުގަ މި ޝުކުރުވެރިކަމުގަ މި ރަމަޟާން މަހު އެއްޗެއް ބުނެލަން އޮތީ އެބޭފުޅުން ވިދާޅުވަން އޮންނާނީ އެޗްޕީއޭގެ ބޭފުޅުންނަށް އެބޭފުޅުންނަށް ޝުކުރު އަދާކުރަންޖެހޭ. އެހެންވީމަ އަޅުގަނޑު މި މިނެކިރަނީ ފުރަތަމަ މި ހާލަތަށް ބަލާ. ހާލަތު އޮތް ގޮތަށް ބަލާފަ، އަޅުގަނޑުމެންނަށް މާލޭ ސިޓީގެ މި ސުޕަ މެޖޯރިޓީ ނުވަތަ މާލޭ ސިޓީ ކާމިޔާބުވުން. އައްޑޫ ސިޓީ އަޅުގަނޑުމެންނަށް ތި އިންނެވި އައްޑޫ ސިޓީ ކަމަށް ވީމަ، އެއްއިރެއްގަ ވެސް އަޅުގަނޑުމެން ވަރަށް ހިތްވަރު ކުރާ އެހެންނަމަސް، އައްޑޫ ސިޓީ މީގެ ކުރިން އަޅުގަނޑުމެންނަށް އެއްވެސް ގޮނޑިއެއް ލިބޭ ތަނެއް ނޫން އެކީ. ލިބުނު. އަޅުގަނޑުމެން މުޅި ރާއްޖެއަށް ބަލާއިރު އަތޮޅު ކައުންސިލްތަކުން ވަރަށް ރަނގަޅު ނަތީޖާ ލިބުނު. ރަށްރަށުގެ ގިނަ ރަށްރަށް އަޅުގަނޑުމެންގެ މި ބޭފުޅުންގެ މެޖޯރިޓީ ކޮންޓްރޯލްގަ މިއަދު އެ އޮތީ. އިއްޔެ ދެވަނަ ފަހަރަށް އަނެއްކާ ޝަކުވާކޮށްގެން ބޭއްވި އިންތިޚާބު މާވަށުން ވެސް އެއަށްވުރެ އަދި ބޮޑު ތަފާތުން އަޅުގަނޑުމެން ބޭފުޅުން ހޮވުނީ. އެކަމަކު، މި ހޮވުނު ހޮވުން އެއީ މިއަދު ހަގީގަތުގަ އެމްޑީޕީން އެބަޖެހޭ ވަރަށް ރަނގަޅަށް ވިސްނާލަން. ދައުރުގެ މެދުތެރޭގަ ރައްޔިތުން ދިން މެސެޖެއް މީ. މީ އަޅުގަނޑުގެ ނޫނީ ދެން އިން މީހެއްގެ މޮޅުކަން ކަމަކަށް އަޅުގަނޑު ނުދެކެން. އެ އަޅުގަނޑުމެންނަކަށް އެކަށީގެންވާ ވަރަށް އަޅުގަނޑުމެންގެ މެމްބަރުންނަށް ތާއީދާ އެއްބާރުލުމަކާ ނުވެސް ދެވުނު. ނުދެވޭނެތާ. މި ދެންނެވި ހާލަތާ ގުޅިގެން އަޅުގަނޑުމެން އަތުގަ ފައިސާ ހުރީކީ ނޫން. އަޅުގަނޑުމެން ދަތުރު ކުރަން ހުއްދަ އޮތީކީ ނޫން. އަޅުގަނޑުމެންގެ ލީޑަޝިޕް، މާނައަކީ އެންމެ މަތިން އެންމެ އިސްކޮށް ހުންނެވި ލީޑަރު ހުންނެވީކީ ނޫން. އަޅުގަނޑުމެންނަށް މީޑިއާތަކުގެ އެހާ ބޮޑަށް ހުރަސްއެޅި. މި ހާލަތުގަ އަޅުގަނޑުމެންނަށް މި ލިބުނު ނަތީޖާއަކީ މުޅިން މިނިވަން އިންސާފުވެރި ހަމަހަމަ އިންތިޚާބެއް ނަމަ، އެމްޑީޕީ ހޯދާ ނުފެންނާނެ ވަރުގެ ބޮޑު ތަފާތު. މާނައަކީ އަޅުގަނޑުމެންނަށް މި ހުރިހާ ކަންކަން އެބޭފުޅުންނާ ހަމަޔަށް އެއްވަރަށް ފުރުސަތު އޮވެމެ، މި އިންތިޚާބު ބޭއްވި ނަމަ، 80، 90 އިންސައްތައަށްވުރެ ބޮޑު ތާއީދެއް އަޅުގަނޑުމެންނަށް ލިބުނީސްކަން ޔަގީން. އޭގެން ދައްކުވާދެނީ މިއަދު ރައްޔިތުންގެ ވިންދު. އޭގެން ހަގީގަތުގަ ދައްކުވާދެނީ މިއަދު ކަންތައްތައް ހިނގަމުންދާ ގޮތް ރަނގަޅު ނޫންކަން، ހިތްގައިމު ނޫންކަން، އެ ބަރުދާސްތު ނުކުރައްވާނެކަން، އެ މެސެޖު ކަންނޭނގެ ޖުމްލަ ގޮތެއްގަ ރައްޔިތުން ސަރުކާރަށް އެ ދެއްވީ. ތިބޭފުޅުން ވަރަށް ބޮޑަށް ތިބޭފުޅުންގެ އަމަލާ ބަހާ ބަދަލު ކުރައްވާށޭ، ތިބޭފުޅުން ކަންތައްތަކެއް ވައުދުވެގެން ވަޑައިގަތީމަ އެ ކަންތައްތަކަށް ފޯކަސްކޮށްގެން މަސައްކަތް ކުރައްވާށޭ. އެހެން ނޫނީ، މި އަސްލު ހަގީގަތުގަ ރައްޔިތުން އެ ދެއްވި އިންތިޒާރަކީ، އެހެން ނޫނީ، 2 އަހަރު ފަހުން އޮތް އިންތިޚާބުގަ ހަމަ މި ނަތީޖާ ނުކުތުން މޭ ބޮޑަށް ގާތީ. އެއީ އަޅުގަނޑު މި މުޅި އެތި ސިފަކުރާ ގޮތް. ތި ވިދާޅުވަނީ ނިމިގެންދިޔަ ލޯކަލް ކައުންސިލް އިންތިހާބަކީ މިނިވަން އިންސާފުވެރި އިންތިހާބެއް ނޫނޭތޯއޭ؟ އެއްގޮތަކަށްވެސް މިނިވަން އިންސާފުވެރި އިންތިހާބެއް ނޫން. މިނިވަން އިންސާފުވެރި އިންތިހާބަކަށް ނުވާތީ ނަތީޖާ ފުރަތަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ ނުވާނެ ކަން އިނގޭތީ، އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ބޮޑަށް ބަހުސްކޮށް މަޝްވަރާ ކުރި. ކުރިމަތިލާނީތޯ ނުވަތަ ވާދަ ކުރާނީތޯ ނޫނީ އެ މަޝްވަރާ އެއްގޮތަކަށްވެސް މިނިވަން އިންސާފުވެރި އަޅުގަނޑުމެންގެ ތެރޭގަ އިއްތިފާޤު ވުމުނީ މިނިވަން އިންސާފުވެރި އިންތިހާބަކަށް ނުވާތީ ނަތީޖާ އަޅުގަނޑުމެންގެ އާއްމު މެމްބަރުންގެ ތެރޭ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ބޮޑަށް ބަހުސްކޮށް މަޝްވަރާ ކުރި. ކުރިމަތިލާނީތޯ ބޭފުޅުން ވާދަ ކުރާނީތޯ ނޫނީ އުނިކަމެއް ނެތް. މަޝްވަރާ އަޅުގަނޑުމެންގެ އަޅުގަނޑުމެންގެ ތެރޭގަ ކޮންމެ ނަތީޖާއެއް މިނިވަން އިންސާފުވެރި އިންތިހާބަކަށް ނުވާތީ ކުރިމަތިވީމަ ކިތަންމެ ބޮޑަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ބޮޑަށް ބަހުސްކޮށް މަޝްވަރާ ކުރި. ކުރިމަތިލާނީތޯ ބޭފުޅުން ވާދަ ކުރާނީތޯ ނޫނީ މަޝްވަރާ އަޅުގަނޑުމެންގެ ތެރޭގަ ކޮންމެ ނަތީޖާއެއް މިނިވަން އިންސާފުވެރި އިންތިހާބަކަށް ނުވާތީ ކުރިމަތިވީމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ބޮޑަށް ބަހުސްކޮށް މަޝްވަރާ އާއިލާއަކަށް ނިސްބަތްވާ މީހެއް. އެއީ ސްޓާ ސިނަމާ، އެ އަޅުގަނޑު ކާފަ. އެހެންވީމަ އަޅުގަނޑު މިސާލު އޭގެ ތެރެއިން ނަގާ ވަރަށް ގިނަ ބޭފުޅުންނަށް ދަންނަވަން. އެމްޑީޕީއަކީ އިޝްތިހާރު އަޅުވާ ފިލްމު ނާޅުވާ ބައެއް. ވަރަށް މޮޅުވާނެ އިޝްތިހާރު އަޅުވާ. ކަމިން ސޫން، ކަމިން ސޫން، ކަމިން ސޫން. ފިލްމެއް ނާޅުވާނެ. އެހެންވީމަ، އެބައެއްގެ ހުރި އެއްޗެއް، އެބަޔަކަށް އިނގޭ އެއްޗެއް، އެބައެއްގެ ތަޖުރިބާގެ ތެރެއިން، އެބައެއްގެ ރޭވުންތެރިކަމުގެ ތެރެއިން ކުރެވޭ ކަމެއް ކުރެވޭ. އެހެންވެ މި ދެންނެވީ، މެނިފެސްޓޯއެއް ނޫނޭ، ހުރިހާ ކަމެއް ކޮށްދޭން ބުނެފަ އައި ބައެކޭ. ކޮންކަމެއް ނުކުރާނަމޭ ބުނީ؟ ދުނިޔެއިން ބޭރަށް ކުދިން ކިޔަވަން ފޮނުވާ ވެސް ދެކި. މި ފެންވަރުގަ ވާހަކަތައް ބަހައްޓާފަ އައި ބަޔަކު މީ އާންމުކޮށް ކަން ހިނގާގޮތް. ކީއްވެ އެމްޑީޕީގެ ވެރިކަމެއް ފުރިހަމަ ނުވަނީ ދުވަހަކު؟ އެއީ ވައުދުތައް ގިނަވީމަ، ނުފުއްދޭނެ ވަރުގެ ވައުދުތައް ގިނަވީމަ، ނުފުއްދޭނެ ބުރައަކާ އެއްކޮށް ވެރިކަމަށް މި އަންނަނީ. އަންނައިރު ހަގީގަތުގަ ބާރެއްވެސް ނޯވޭ. ތި ވިދާޅުވިހެން ނަމެއްގަ އޮންނަނީ ކޯލިޝަންއެއް. ހަގީގަތުގަ އެއީ އަޅުގަނޑު އަބަދު ފާހަގަކުރާ ތަންކޮޅު. މި ފެންނަ ނަތީޖާއެއް އެ ދޭހަވާ އެއްޗެއް ނުވަތަ އޭތި ނިއުޅާލީމަ ފެންނާނެ ވަރަށް ސާފުކޮށް ހަގީގަތުގަ ރައްޔިތުންގެ ވިންދު ހުރި ގޮތް. އެއީ ރައީސް ޔާމީން ނިމިގެންދިޔަ އިންތިޚާބުގަ އަދި ރަނގަޅަށް ހޯހަސް ބަލިކުރީ ކޮންހެނެއް؟ ރައީސް ޔާމީން އެއްފަރާތުގަ، އެންމެން އަނެއްފަރާތު. ދެންމެ އަމިއްލަފުޅަށް ތި ވިދާޅުވީ. މިހާރު އިހަށްދުވަހުގެ އިންތިޚާބުގަ ކަން ބަދަލުވިތޯ؟ އަޅުގަނޑުމެން ބަޔަކާ އެއްކޮށްތޯ އިހަށްދުވަހު މަސައްކަތް؟ ނޫން ދެއްތޯ؟ އަދިވެސް ހަމަ ރައީސް ޔާމީން އެއްފަރާތުގަ، ތި ވިދާޅުވާ ހުރިހާ ބޭފުޅުން އަނެއްފަރާތުގަ. އެވީ ބަލި. އޭގެ މާނަޔަކީ މީ ތަފާތު. އެކަކާ އެންމެނަށް ވާދަކޮށްގެން އެންމެން ވެގެން އެކަކު ބަލި ނުކުރެވިގެން މި އުޅެނީ. މީނު ހަގީގަތަކީ އެއް ޕާޓީއާ އެހެން އެންމެނާ. އެހެމަ އަޅުގަނޑުމެންގެ ޒިންމާއެއް ގޮތަކުން ވަރަށް ފުޅާ. އެއީ ރައްޔިތު މިއަދު ސަރުކާރު ޖަވާބުދާރީ ކުރުވާނެ ބަޔަކަށް ތިބީ ހަމައެކަނި އަޅުގަނޑުމެން. މިސާލަކަށް ޑީއާރްޕީގެ ލީޑަރު ނޫނިޔާ ދޭތެރެއަކުން މި ރައްޔިތުންނާ މުޚާތަބު ކުރަންވީމަ މި ދެފަރާތުން ދެފައި އަޅާން ތިބޭ މީހުން ވެސް ތިބޭ. މި ޖުމްހޫރީ ޕާޓީން ވަރަށް ދޭތެރެއަކުން ވަރަށް މޮޅެތި އެއްޗިހި ބުނާނެ. މިސާލެއް މި ދެންނެވީ. ބުނާއިރު އެބޭފުޅުންގެ ދެބައިކުޅަ އެއްބައި މީހުންނާ އަނބިދަރިންނާ ތިބީ ސަރުކާރުގެ ބޮޑެތި މަގާމުތަކުގެ. އަޅުގަނޑުމެންގެ ޕާޓީގެ ލީޑަރޝިޕްގެ އަޅުގަނޑުމެންގެ ވެރިންގެ ތެރޭ އެއްވެސް މީހަކަށް އެއްވެސް ގުޅުމެއް ސަރުކާރަކާ ނޯންނާނެ. އެގޮތަކުން އަޅުގަނޑުމެން މިތިބީ އިދިކޮޅުގަ. އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތަކީ ސަރުކާރު ޒިންމާދާރު ކުރުވުން ވީމަ، އަޅުގަނޑުމެންގެ ގައިގަ އެޅިފަ އޮންނާނެ ކަސްތޮޅެއް، އަޅުގަނޑުމެން އެބޭފުޅުންނަށް ދަރާފައި ދަރަނިވެރިކަމެއް ނުވަތަ އަޅުގަނޑުމެން އެބޭފުޅުންނަށް ޖަވާބުދާރީ ވާންޖެހޭ ހާލަތެއް ނާންނާނެ. އަޅުގަނޑުމެން ޖަވާބުދާރީ ވާންޖެހޭނެ ރައްޔިތުންނަށް. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް މިނިވަންކަމާއެކު އަޅުގަނޑުމެންގެ މަސައްކަތް ކުރުމުގެ ފުރުސަތު ތިބޭ. އެގޮތުން އެ ހިތްހަމަޖެހުން މިއަދު އެބަ. އެންމެ ފަހުން ނިމިގެން މިދިޔަ އިންތިޚާބުގަ ރާއްޖެ މިއައީ އެންމެންގެ ވެރިކަމެއް ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ފިޔަވާ، ދެން ރާއްޖެއަށް އަންނާނީ އެއްބައެއްގެ ވެރިކަމެއް. އެއީ ބާރުގަދަ ވެރިކަމެއް. އެއީ ކަން ކުރެވޭނެ ވެރިކަމެއް ދެއްތޯ؟ އެއީ އަޅުގަނޑުމެންގެ ސްޕީޑު މަޑުކުރުވާނެ. ރައީސް ޔާމީނު ދެން އިރާދަކުރެއްވި ވެރިކަމަށް ވަޑައިގަންނަވާއިރު، ސްޕީޑު މަޑުކުރަން އިތުރު ބަޔަކު ކޯލިޝަނެއްގެ ނަމުގަ ހުރަސްއަޅާކަށް ނުވަތަ އެހެން ބަޔަކަށް އަޅުގަނޑުމެން ބަލާކަށް ނުޖެހޭނެ. ރައްޔިތުން އަޅުގަނޑުމެންނާ ހަވާލުކުރި މެންޑޭޓެއް އަޅުގަނޑުމެން ފުރިހަމަ ކުރުމުގަ އަޅުގަނޑުމެންނަށް 24 ގަޑިއިރު އެކަމަށް ފޯކަސްކޮށްގެން މަސައްކަތް ކުރުމުގެ ފުރުސަތު ލިބޭނެ. ހަގީގަތުގަ އިރާދަކުރެއްވިއްޔާ ރާއްޖޭގަ އެންމެ ބޮޑު ތަފާތެއް ގެނުވާ ވެރިކަމެއް އަދި ކުރިއަށް އޮތީ. ދެން ހައްތާވެސް ކޯލިޝަންގެ ވާހަކަ މި ދެއްކެނީ. ދެން މި މުންދުމެންގެ ކޮޅަށް ބަލާއިރުވެސް މި ޕީޕީއެމްއަކާ ޕީއެންސީއަކާ ކޯލިޝަން. ދެން އެއްބައެއް މި ފެންނަނީ އާންމު ގޮތެއް. އެއީ ކިހިނެއް ވާ ކަމެއްތޯ؟ އެއީ ހަގީގަތު ކޯލިޝަނެއް ނޫން. އަޅުގަނޑުމެން ޕީއެންސީ ހަދަން ޖެހުނީ، ހަނދުމަފުޅު ބައެއް ބޭފުޅުންގެ އާކޮށްލަން ޖެހޭ ރައްޔިތުން މަޖިލީހުގެ އިންތިޚާބަށް ދެތިން ހަފްތާ ވެފަ އޮއްވާ، ރިޔާސީ ވައުދެއްގެ ގޮތުގަ ރައީސް އިބޫ، ރައީސް މައުމޫނުގެ ތާއީދު ހޯއްދެވުމަށް އެމަނިކުފާނަށް ވައުދުވެވަޑައިގަތީ، އެމަނިކުފާނަށް ވީ ވައުދު ވެސް އޮތީ ފެއިލްވެފަ. އިންތިޚާބުގަ ރައީސް މައުމޫނަށް އެމްޑީޕީން ވީ ވައުދަކީ ޕީޕީއެމް ހޯދަދޭނަމޭ. މި ޕީޕީއެމްއަކީ އެއްކަލަ ވަކި މީހެއްގެ މުދަލެއްގެ ސިފައިން ވިސްނާފިއްޔާ ނުވަތަ އެއްކަލަ ގެދޮރުގެ މައްސަލަތައް ވެސް މި ގެންދަނީ ތަންތަނަށް ކޯޓުތަކަށް. ގެންދިޔާމާ ތަރިކައި ގޮތުގަ ލިބޭ އެއްޗެއް ގޮތުގަ ޕީޕީއެމް މަނިކުފާނަށް ތަބަކަކަށް ލާފަ އަރުވާނަމޭ. އެ ކޯޓު ކޭސް ރައީސް މައުމޫނު އަޅުގަނޑުމެންގެ ޕާޓީ ހޯއްދަވަން ކޯޓަށް ވަޑައިގެންނެވި ވަޑައިގަތުމުގެ ތެރެއިން، ޖޭއެސްސީ މެދުވެރިކޮށް ނަޝީދު ރަޖިސްޓްރާ ކުޅެވޭތީވެ ހުކުމް ނުކޮށް ދަންމާލި. އޭގެ މާނަޔަކީ ހުކުމް އައުމުގެ ފުރުސަތު އޮތް އިންތިޚާބަށް ދިހަވަރަކަށް ދުވަސް ވެފަ އޮއްވާ. އެއީ މީ އެއް ހާލަތު، އެކަން ވީސް އެހެން. އެހެން ވާ ހާލަތުގަ އެވަގުތު ތިބި ދެއްތޯ 50 60 ބޭފުޅުން އަޅުގަނޑުމެންގެ ޕާޓީގެ ޓިކެޓުގަ މަޖިލީހަށް ވާދަ ކުރައްވައިގެން މަސައްކަތް ކުރައްވަމުން ގެންދެވި. ކިހިނެއް ވާނެ އެ ހިސާބު އެބޭފުޅުންނަށް؟ މިސާލަކަށް ޕާޓީގެ އޯނަޝިޕް ބަދަލުވީ ވިޔަފާރި ގޮތަށް ދެއްތޯ؟ އެއްބަޔަކު ވިޔަފާރި ހިނގާފައި ނުކުތީމަ އަނެއްބަޔަކު ވަނީ. ވަންއިރު މުވައްޒަފުން އެބަތިބި. އެހެން އެބަޔަކު މުވައްޒަފުން ވަޒީފާގަ ބައިތިއްބާނީތޯ ނޫނީ ހަމަ ވަޒީފާ ވަކިކުރާނީތޯ؟ އެ އިޚްތިޔާރު ދެން އޮންނާނީ އާ މެނޭޖްމަންޓަށްތާ. ހަމަ އެހެން ވެދާނެ ކަމަށް ވިސްނާފަ، އެއްކަލަ ބޭފުޅުންނަށް އޮހޮ މިހާރު ތި ބޭފުޅުން ތި ކެނޑިޑޭޓުންނެއް ނޫނޭ. ތީ ތިމަން މަނިކުފާނު ހޮވި ބައެއް ނޫނޭ ވިދާޅުވުމުގެ ފުރުސަތު އޮންނާނެ. ދެން ގާނޫނު އޮންނަ ގޮތުން އެއްކަލަ ކެނޑިޑޭޓުންނަކަށް ނޯންނާނެ ދެން ކުރިމަތިލެވޭނެ އެހެން ގޮތެއްވެސް. އެ ކީއްވެ؟ މުއްދަތު އޮންނާނެ ބަންދުވެފައެއްނު. ސުންގަޑި ހަމަވެފައެއްނު އޮންނާނެ. އަލުން ކުރިމައްޗަށް ނުދެވޭނެ. އެ ހިސާބުން މަގުމަތިވީ ދެއްތޯ؟ އެހެންވީމަ މި ހާލަތު ދިމާވެދާނެތީ އަޅުގަނޑުމެން އެ ކަމަށް ދެވަނަ ޕްލޭނެއް، ޕްލޭން ބީއެއްގެ ގޮތުގަ އުފެއްދި އެއްޗެއް ޕީއެންސީއަކީ. ޕީއެންސީއަކީ ބޮޑު ސިންގާ ޕީޕީއެމްއެއްގެ ގުޅީގެ ތެރެއިން މިވަރުގެ ކުޑަކުޑަ ތައްޓެއްގެ އެތިކޮޅެއް ނަގައިގެން ގާނޫނީ ގޮތުން ހަމަވާ މިންވަރު ކޮށްގެން އަޅުގަނޑުމެން ހަދަން ޖެހުނު ޕާޓީއެއް. އެހެންނަމަވެސް އެއްޗަކީ އެކައްޗެއް. ޕީއެންސީގެ އެންމެ އިސްކޮށް މިތިބަ ފަސް މީހުން މިސާލަކަށް އަބްދުރަހީމް، އަޅުގަނޑު، މުހައްމަދު ސައީދު، އިބްރާހިމް ޝުޖާއު، އާދަމް ޝަރީފް އުމަރު، ހަމީހުން ކިޔަމާ މި މުހައްމަދު ނިމާލް. އަޅުގަނޑުމެން ހަމީހުންނަކީ ޕީޕީއެމް މީހުން. އަޅުގަނޑުމެން ހަމީހުން ޕީޕީއެމުން ޕީއެންސީއަށް ގިރާކުރީ މިދެންނެވި މަޝްވަރާގެ ތެރެއިން ރައީސް ޔާމީންގެ ލަފާފުޅާ އެއްކޮށް މި ޕާޓީ ހެދުމުގެ ނިޔަތު. އެހެންނަމަވެސް ދުވަހުން ދުވަހަށް ދެން އެއްކަލަ ވާހެން އެކަ އަޅުގަނޑުމެންގެ ދަރިއަކަށް ކުޅޭ އެއްޗެއް ދީފަ ދުވަސްކޮޅެއް ތެރޭ ފޫހިވެފަ އަނެއްކާ އާ ކުޅޭ އެއްޗެއް ބޭނުންވާހެން އެއްކަލަ ރޭވި އެތި ފެއިލްވީކަން އިނގުނީމަ އަންނިވެސް ފޫހިވީ، އިބޫވެސް ފޫހިވީ، ރައީސް މައުމޫނުވެސް ފޫހިވީ. އެ ހިސާބުން އެއްކަލަ ކުޅިވަރު ނުކުޅެވޭނެކަން އެނގުނީމަ އެ ވާހަކަ ދެން ދިޔައީ. އެ ކޯޓް ކޭސް ވެސް އެބޭފުޅުންނަށް ނޫޅުއްވާ ފަހުން އަޅުގަނޑުމެން ކޮޅުން އެކަން ނިމުނީ. އެ ހިސާބުން އަޅުގަނޑުމެންގެ ވަކި ބޭނުމެއް ނެތް ދެއްތޯ ދޭތި ހަދާން އުޅުމުގެ. މިހާރު ބައްލަވާ، އަޅުގަނޑުމެންގެ ޕާޓީ އޮފީސް ހެންވޭރު ހުރަފަ. ގްރައުންޑް ފްލޯއަކީ ޕީޕީއެމްގެ އޮފީސް، ފަސްޓް ފްލޯއަކީ ޕީއެންސީގެ އޮފީސް. އަޅުގަނޑުމެންގެ ދެ ޕާޓީ މި ހިންގަނީ މިއަދަކު ޤާނޫނީ ގޮތުން ޕީޕީއެމްގެ ކައުންސިލް ވަކިން ބައްދަލުކޮށް، ޕީއެންސީގެ ކައުންސިލް ވަކިން ބައްދަލުކޮށްގެން ޤާނޫނީ ގޮތުން، މާނައަކީ އިންތިޚާބާ ބެހޭ ގާނޫނުގެ ދަށުން އަޅަންޖެހޭ ފިޔަވަޅުތަކެއް އެޅުމަށްޓަކާ ފިޔަވާ އަޅުގަނޑުމެން ވަކިވަކިން ބައްދަލުވެސް ނުކުރަން. ޖޮއިންޓް ކައުންސިލެއް މިއަދު އޮންނާނީ 90 ވަރަކަށް ބޭފުޅުން ތިއްބަވާ. އެއީ ދެ ޕާޓީގެ ކައުންސިލް. ހަމަ އެގޮތަށް މުޅި ކޯލިޝަން މި ހިންގަނީ ޕީޕީއެމްގެ ވެރިންގެ ގޮތުގަ ތިއްބެވި ފަސް ބޭފުޅުންނާ، ޕީއެންސީގެ ވެރިންގެ ގޮތުގަ ތިބި އަޅުގަނޑުމެން ފަސް މީހުންނާ އެކުގަ 10 މީހުންގެ މައްޗަށް އެކުލެވޭ ލީޑަޝިޕް ގްރޫޕެއް ހަދާގެން. އެއީ ޕްރޮގްރެސިވް ކޮންގްރެސް ކޯލިޝަންގެ ލީޑަޝިޕް. އެ އޮންނާނެ ލިޔެކިޔުމުން ވެސް ބަރާބަރަށް ސައްހަކޮށްފަ. އެއީ ކޯލިޝަން އެއްބަސްވުމެއް އޮންނާނެ ހަދާފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ ކޯލިޝަންއެއްގެ ޒާތުގަ ބައްލަވާގެން ރައްޔިތުން ކުރިއަށް ވަޑައިގަންނަވަން ޖެހޭ ކޯލިޝަނެއް ނޫން. އަޅުގަނޑުމެންނަކީ އެބޭފުޅުން ކުރި ކަމެއް މަޖުބޫރު ހާލަތުގަ ކޯލިޝަނަކަށް ވާންޖެހިގެން ވީ ބައެއް. އެއާ ޚިލާފަށް ދެ ޕާޓީގެ މި ފަލްސަފާ، ވިންދު، ދެ ޕާޓީ ދަތުރުކުރާނެ ދިމާ ދުވަހަކުވެސް ދޭއްޗަކަށް ނުވާނެ. ދޭއްޗަކީ ވެސް ރައީސް ޔާމީނުގެ އެއްޗެއް. އެކަތީގަ ހުންނަވާފަ، އަނެކައްޗަށް އަޅުގަނޑުމެން ރައީސް ޔާމީނުގެ އަރިހުގަ ތިބި އެންމެ އިސްކޮށް ތިބި ބައެއް މީހުން ރައީސް ޔާމީނު ލަފާފުޅާއެކު ގޮސް މިތިބީ. އަޅުގަނޑާ މިހާތަނަށް މިސާލަކަށް މީހަކު އަޅުގަނޑު ރަސްމީ ހައިސިއްޔަތަކުން ޕީއެންސީއަށް ބުނަން ނުޖެހޭ ހާލަތެއްގަ އަޅުގަނޑަކަށް، އަޅުގަނޑު ހަނދާން ވެސް ނޫން އަޅުގަނޑު މި ޕީއެންސީ ކަން ގިނަ ފަހަރު. އެ ޕީޕީއެމްއާ ޕީއެންސީ އެކައްޗަކަށް ވެފަ ހަގީގަތުގަ އެއްބަނޑެއްވެފަ ދޭއްޗަށް ވާއިރު، ދޮރީ އެއްޗަކީ ޕީޕީއެމް ވީމަ. މިސާލަކަށް މިފަހަރު ލޯކަލް ކައުންސިލް އިންތިޚާބު އަޅުގަނޑުމެން އެންމެން ނުކުތީ ޕީޕީއެމްގެ ޓިކެޓުގަ ދެއްތޯ؟ އެންމެ މީހަކުވެސް ނުނެރެން ޕީއެންސީގެ ޓިކެޓުގަ. ނެރެވޭނެ ކީއްކުރަން ނެރެނީ؟ އެއްޗަކީ އެކައްޗެއް. މެމްބަރުންނަކީ އެއްބައެއް. އަޅުގަނޑުމެން އާއްމު މެމްބަރުންގެ ތެރެއިން ޕީޕީއެމްގަ ތިއްބެވި ބައެއް ބޭފުޅުން އަރިހުގަ އަޅުގަނޑުމެން ދަންނަވާލީ މިހެން މިހެން އެބަ ވޭ. އަޅުގަނޑުމެންނަށް ކަމެއް ކޮށްދެއްވާށޭ. އަސްލު ޕާޓީން ވަގުތީ ގޮތުން ނަމަވެސް މި ޕާޓީއަށް ބަދަލުވެ ދެއްވާށޭ. ހަމަ ދަންނަވާލީމަ ސޮއި ކުރީ. ރާއްޖޭގެ ބައެއް ބޭފުޅުން އެބަ އުޅުއްވާ ދެއްތޯ މިހާރު ABCDގެ އަކުރު އަކުރު ކިޔައިގެން ސިޔާސީ މައިދާނަށް ނުކުމެ. އަޅުގަނޑު އަބަދުވެސް ދަންނަވަން. ABCD، NDA، DNA، MRM މީ ސިޔާސީ ޕާޓީ ހެދޭނެ އުރައްޕެއް ނުހުންނަންޏާ ކަން ކުރާ ގޮތް. ސިޔާސީ ޕާޓީ ހަދަން ވީމަ އެކަން ކުރެވޭނެ ފެންވަރާ ފަންވަރު ހުރިޔާ ހަދާނެ. އޭގެ ހެކި ދެއްތޯ އެއީ ޕީޕީއެމް، ޕީއެންސީއަކީ. ޕީއެންސީ އަޅުގަނޑުމެން މަޖުބޫރުވެގެން ނަމަވެސް ހަދަން ޖެހުނީމަ ޒިހޫ އަޅުގަނޑުމެން އެންމެ ރަށަކަށް ވެސް ދަތުރެއް ނުކުރަން. މޭޒެއްގެ ކައިރީގަ އަޅުގަނޑާ އަބްދުއްރަހީމާ ހައެއްކަ މީހުންނާ ތިބެ އަޅުގަނޑުމެން ފޯނުން ބަރާބަރު އެއް ހަފްތާ ތެރޭގަ ހެދި ޕާޓީ. އޭގެ ފަހުން އަޅުގަނޑުމެން އެ ޕާޓީ އިތުރަށް ފުޅާ ކުރާކަށް، މެމްބަރުން އިތުރު ކުރާކަށް ވެސް ނޫޅެ. އެއީ އެކަން ކުރާކަށް ނުޖެހޭ. އެހެން އަޅުގަނޑުމެން ގާނޫނީ ގޮތުން އެ ފުދޭ އަދަދަށް މީހުން ހަމަކޮށްފަ، ޕީޕީއެމްގެ ތެރެއިން މި ދެންނެވި ނެގި އެތިކޮޅަކުން ހަދާފަ އޮންނަ އެއްޗެއް ބޮޑަށް ބައްލަވާ. އެއީ މިހެން އޮންނަ ވަކިވަކިން އޮންނަ ކައިރި ކައިރި އޮންނަ ދޭއްޗެއް ނޫނޭ. ޕީއެންސީއަކީ ޕީޕީއެމްގެ ތެރޭގަ އޮންނަ އެއްޗެއް. އެހެންވީމަ އެއްޗަކީ އެކައްޗެއް. އެބޭފުޅުންނާ ހިލާފު ދެއްތޯ، އެބޭފުޅުންނަކީ ވަރަށް ބޮޑެތި ކޮމްޕްރޮމައިޒްތަކެއް ނުވަތަ އެކަކު އަނެކަކަށް ވައުދުތަކެއް ވެ، އަހުދުތަކެއް ވެ. މި މިސާލަކަށް ޖުމްހޫރީ ޕާޓީގެ ތާއީދު ހޯއްދަވަން ވީމަ، ޖުމްހޫރީ ޕާޓީ ލީޑަރުގެ އަނބިކަނބަލުންނަށް ވަޒީފާ ދޭންޖެހޭ. އެމްއާރްއެމްގެ ތާއީދު ހޯއްދަވަން ވީމަ، ރައީސް މައުމޫން ބޭނުންފުޅުވާ ޕާޓީއެއް ހޯދަދޭންޖެހޭ. ދެން މި އިމްރާނަށް މިސާލަކަށް ވަޒީފާ ދެއްވަންޖެހޭ. އަޅުގަނޑުމެންގެ ދެ ޕާޓީ ކޯލިޝަނެއް ނޫން މާތްކަލާކޮ. ހަމަ ރައީސް ޔާމީންގެ ދެ ޕާޓީ ކަމަށް ބައްލަވާ. އެހެން އަޅުގަނޑުމެންގެ ތެރެއަށް ޚިޔާލު ތަފާތު ވާންޖެހޭ ނުވަތަ މި ވަކި މިސްރާބަކަށް ދަތުރު ކުރަންޖެހޭ ހާލަތެއް ނާންނާނެ ދެއްތޯ އެއްޗަކީ އެކައްޗެއް. މި ހަރަކާތްތަކަށް ބަލާލީމަ ޕީޕީއެމް ޕީއެންސީގެ ބަދަހިކަން އަޅުގަނޑުމެންނަށް ވެސް ފެނިގެންދޭ. އޭގެ އެއް ހެއްކެއްކަން މިހާރު ރައީސް ޔާމީން އެމްއެމްޕީއާރްސީގެ ހިޔާނާތުގެ މައްސަލައިގެ ޖަލު ހުކުމް އިއްވި ތަނުން އެހާ ހިސާބު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ހަމަ އެކު އެކީގަ ރައީސް ޔާމީން މިނިވަން ކުރަން މަސައްކަތް ކުރަމުން ދާތަން. ދެން އަބަދުވެސް މި ހަރަކާތްތައް ނުކުންނަ ބޭފުޅުން އަދި ހާއްސަކޮށް ޕީޕީއެމް ޕީއެންސީގެ ބޭފުޅުން ވިދާޅުވަނީ ރައީސް ޔާމީން ޖަލަށް ވަޑައިގެންނެވީ އެއީ އިންސާފުވެރި ހުކުމެއް ނޫނޭ އެއީކީ. އެއީ އިންސާފުވެރި ހުކުމަކަށް ބެލޭނެ ޖާގަ. އެ މުޅި ހުކުމް ޒާތީ ތައައްސުބުން ބޭރުން ފެށުނީއްސުރެ މިއަދާ ހަމަޔަށް ރަނގަޅަށް ދިރާސާ ކުރެއްވި އެއްވެސް ބޭފުޅަކު ގަބޫލުފުޅެއް ނުކުރައްވާނެ. ބައެއް ކުދިކުދި ހެކި ދަންނަވަފާނަން. އެއްކަމަކީ، ފުރަތަމަ ޒިހޫއަށްވެސް އިނގިވަޑައި ނުގަންނަވާނެ ރައީސް ޔާމީންގެ މައްޗަށް މި ކުރެވިގެން މިއުޅެނީ މި ކޮން ހުކުމެއް ކަން ދަންނަވަން މިއުޅޭ އެއްޗަކީ. މިހާރުވެސް ތިބޭފުޅުން ތި މީޑިއާގެ ސުރުހީއެއް އަރާނެ އެމްއެމްޕީއާރްސީގެ ޚިޔާނާތުގެ މައްސަލައިގެ ދެންމެވެސް ވިދާޅުވި ނޫންތޯ ސެހެރީގެ. ރައީސް ޔާމީންގެ މައްޗަށް ކުރެވިފަ އޮތީ އެމްއެމްޕީއާރްސީގެ ޚިޔާނާތުގެ ތުހުމަތެއް ވެސް ނޫނޭ. މިއޭ ޖޯކަކީ. ރައީސް ޔާމީނާ ފުރަތަމަ ފުލުސް އޮފީހަށް ގެންގޮއްސަ ތަހުގީގުގެ ގޮތުގަ ކުރެވުނު ސުވާލާ އުފުލުނު ދައުވާޔާ އެމަނިކުފާނުގެ މައްޗަށް ފަހުން ކުރެވުނު ހުކުމަކާ ބަދަލެއް ނުބައްދަލު. އަދި އޭގެ އިތުރު ކޮށްލަމާ ހިނގާ، އިސްތިއުނާފް ކުރީމާ، އިސްތިއުނާފްގެ މަރުހަލާގަ ދައުލަތުން ދެއްކި ވާހަކަ ވެސް ތަފާތު. އިސްތިއުނާފްގަ އަޅުގަނޑުމެންނަށް އަޑުއިވުނު އާ ރަށެއްގެ ވާހަކަ ވެސް. އަޅުގަނޑުމެން ކުރިން ވެސް އަޑުއަހާ އެއްޗެއް ވާހަކަ. އެއީ އެއް މައްސަލަ. ދެވަނަ މައްސަލައަކީ، އެ ރައީސް ޔާމީނުގެ ކޭސް ރާއްޖޭގެ އެހެން ކޭސްތަކާ ތަފާތު. މިސާލަކަށް އަޅުގަނޑުގެ ކޭހެއް އޮވެގެން ނުވަތަ ކަމަނާ ދެން ވަޑައިގަންނަވާ މީހެއްގެ ކޭހެއް އޮވެގެން ލައިވް ކުރާނެ. ނުކުރާނެ ދެއްތޯ؟ ލައިވްކޮށް ފެނުނު ދެއްތޯ؟ ކުޑަކޮށް ތަފާތު ވޭތާ އެބަ. ޖޭއެސްސީގަ ތިއްބަވަނީ ނަޝީދުއާ، ނަޝީދުގެ ލޯޔަރާ، ކޮއްކޮޔާ، ބޭބެޔާ، ދަނބިދަރިޔާ، މިވެނި މީހަކާ، އެވެނި މީހަކާ. ތިބެފަ ޖޭއެސްސީއަށް ބާރު އޮވޭ ރެޖިސްޓްރާގެ މައްޗަށް. ޑީޖޭއޭ ނުވަތަ ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަން އެއްކައިރިކޮށްލި. މުޅި ބާރު އޮޅާލި. އަތަށް މޮހާލި، މަހާލި. މަހާލާފަ އޭގެ ތެރެއިން ފަނޑިޔާރުންގެ މައްޗަށް ނުފޫޒު ފޯރުވުމުގެ ސީދާ ބާރު މި ހޯދަނީ. އޭގެ ހެކި ރައީސް ޔާމީންގެ މުޅި ކޭސް އަޑުއެހި ހައިލަމް ކިޔާ ފަނޑިޔާރެއް އިސްކޮށް އިންނަވާނެ. މިއަދު ހެނދުނު މިސާލަކަށް 11، 12 ޖަހާއިރު ހުކުމް އިއްވާ ގޮތަށް އޮތިއްޔާ، މިއަދު ހެނދުނު މިހާކަށް އާއިރު 3-4 ގަޑިއިރު ކުރިން އޭނަ ސަސްޕެންޑް ކުރި. އެއީ އެއްކަލަ މި ނަޝީދު ބޭނުންވާ ހުކުމް ނާންނާނެހެން ހީވާތީ، ނުވަތަ ކުޑަކޮށް ޝައްކުވާތީ، ނުވަތަ އެބޭފުޅާގެ މައްޗަށް ނުފޫޒު ފޯރުވީމަ އެބޭފުޅާ މިއަދު ވިދާޅުވެސް އެބަވޭ ތިމަންނާގެ މައްޗަށް ރައީސް އޮފީހުގެ މިނިސްޓަރަށް ދަންދެކަށް ނުފޫޒު ފޯރުވި. އެހެމަ އެހެން ހެދީމަ އެއްކައިރި ކޮށްފަ އެހެން ފަނޑިޔާރެއް ގެނައީ. ގެނައި ފަނޑިޔާރު އެއްވެސް އެއްޗެއް އަޑު ނާހާ، އެއްވެސް ލިޔެކިޔުމެއް ބަލާވެސް ނުލާ. އެއީ އޭނައަކީ މިދެންނެވިހެން ތަރުތީބުކޮށް ލައިވްކޮށްގެން އައި މި ފެށުނީއްސުރެ މި އައި ހުކުމްގެ ތެރޭގަ އެއްގޮތަކަށް ވެސް ވަކާލާތު ކުރައްވަން ނުވަތަ މި ފަނޑިޔާރުކަން ކުރެއްވަން އިންނެވި ބޭފުޅެއް ނޫންތާ. އެހެންވެ އޭނައަށް ކިހިނެއް އިނގޭނީ، ޒިހޫ މިއަދު އަޅުގަނޑުގެ މި އިންޓަވިއު ނަންގަވަމުން ގެންދަވާއިރު ތި އަޑުއައްސަވަނީ ކަނުލާ. އެންމެ ފަހު 3 މިނެޓަށް ތިތަނުން ތެދުވެވަޑައިގެންފަ، ތިކޮޓަރީގަ ނެތް މީހަކު، މީތި އަޑު ނާހާ މީހަކު ގެނެސް ތިތާ ބޭންދީމަ، އަޅުގަނޑު ކުރިން ދެއްކި ވާހަކަ، މިހާތަނަށް މި ދައްކަމުންދާ ވާހަކަ ސަމަރައިޒް ކުރަން އިނގޭނެތޯ؟ ނޭނގޭނެ ދެއްތޯ؟ އަޅުގަނޑު އަތަށް މި ދެނީ ގެވަލްއެއް ދީފަ ބުނާނީ ކަލޭ ޖަހާރޭ، ޖަހާފަ ހުކުމް ޖަހާލާރޭ، ޖެހީމަ ކަލެއަށް ލިބޭނެ ސުޕްރީމް ކޯޓު ކިޔާ އެއްޗެއް. އެހެން ވިޔަސް، ޝަރުތު ހަމަ ވިޔަސް ނުވިޔަސް، މިއަދު އެރީ އެބޭފުޅާ ސުޕްރީމް ކޯޓު. މިއޮތީ މައްސަލަ. ދެން ތަކުރާރުކޮށް މި އަންނަ ކަންތައްތަކުގެ ތެރެއިން ސިޔާސީ ނޫން ބައެއް އޭންގަލްތަކުން ވިސްނާފިއްޔާ، އެބޭފުޅުން ހައްގުގެ ވާހަކަ ދައްކަވަނީ. ތިން ޑޮކްޓަރު އެއްދުވަސް އެންމެ ފަހުން ވެސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ހެއްދެވި އިތުރުފުޅެއް. އަޅުގަނޑު ދެން މިހާރު ވެސް ބޭނުންފުޅިއްޔާ އަޅުގަނޑު ފޮނުވާލަފާނަން. ތިން ޑޮކްޓަރުންގެ ތިން ލިޔުން އެބަ ރައީސް ޔާމީންގެ ސިއްހީ ހާލުކޮޅާ މެދު. އިހަށްދުވަހު ޓީވީ އަރާ ބުނީ ޑޮކްޓަރުން ބުނާ އެއްޗަކަށް މަޑުކޮށްގެންނެއް ބޭރު މީހުންނެއް ނޫނޭ. ދިވެހި ރާއްޖޭގެ ސަރުކާރު ހޮސްޕިޓަލްގަ ތިބި ތިން ޑޮކްޓަރު. ތަފާތު ތިން ހާލަތެއް. ބޭނުންފުޅިއްޔާ ތަފްސީލް އަރުވަފާނަން ވަގުތު އޮތިއްޔާ. އެއް މައްސަލަޔަކީ ސްޕޮންޑިލައިޓިސް ކިޔާ މައްސަލައެއް. އެއީ މައިބަދަ ނުވަތަ ބެކްބޯންގެ މައްސަލައެއް. އެއީ އަޅުގަނޑުމެން ވަރަށް ގިނަ މީހުން ބުނަނީ ރާއްޖެ ބަލި ކިޔާ، އާތަރައިޓިސް ކިޔާ އެއްޗެއް. އޭގެ ވައްތަރެއް. ބަދުނަސީބު ރައީސް ޔާމީނަކީ މިދެންނެވިހެން އެ އާލާސްކަންފުޅު ހުންނަ ބޭފުޅެއް. އެއީ ވަރަށް ވިއްސާ ކަމެއް. އެއީ ބަދުނަސީބުން އެއީ ހައްލު ކުރެވޭ ކަމެއް ނޫން. އެއަށް ކޮންމެސް ވަރެއްގެ ލުޔެއް ގެނެވޭ. މާނަޔަކީ އެއަކަށް ނޯންނާނެ މި ދާއިމީ ފަރުމާ މިދެންނެވި އެ ބޭހެއްގެ ރަނގަޅުވާ ކަމެއް ނޫން އެއީކީ. އެއީ އުމުރު ދުވަހަށް ވެސް ތަހައްމަލު ކުރަންޖެހޭނެ. އެހެންނަމަވެސް ބައެއް ކަހަލަ ގޮތްގޮތަށް ތިމާގެ ދިރިއުޅުން ބައްޓަން ކުރީމަ ލުއި ލިބޭ ކަމެއް. މިސާލަކަށް ރައީސް ޔާމީނަކީ ވަރަށް ކަސްރަތު ކުރައްވާ ބޭފުޅެއް. އަޅުގަނޑުމެންނާ އެއްކޮށް ފުޓުބޯޅަ ކްރިކެޓް ކުޅުއްވާ ބަރާބަރަށް ކަސްރަތު ކުރައްވާ ބޭފުޅެއް. އޭގެ ބޭނުމަކީ ކަސްރަތު ކުރައްވާ ހެލިފެލި އުޅުއްވަންޏާމު އެއްކަލަ ރިހުން ކުޑަވޭ. އެހެންވީމަ، ޑޮކްޓަރު އެކެއްގެ ލަފަޔަކީ ސްޕޮންޑިލައިޓިސް ހުންނާތީވެ، އަޅުގަނޑުމެން ތަކުރާރުކޮށް ދެންނެވިން. ކުރިން އެއީ ސިޔާސީ ބޭފުޅުން ދާ ތަންކޮޅަށް ބަލަމާ ހިނގާ މާފުށީ ހުންނަ. ކުރީގަ ވަރަށް ގިނަ ހައި ޕްރޮފައިލް ބޭފުޅުން ތިއްބެވި އެތާ ދެއްތޯ؟ އެތަނުގަ މެދުން ޓިނުގަނޑެއް ޖަހާ ކުޑަކޮށް ފޮއްޓެ. ނުކުމެ ކުރިން އޮންނާނެ ކޮންމެސް ވަރަކަށް ހިނގާލާ އުޅެވޭ ވަރުގެ ތަންކޮޅެއް. ދުވެލަންޏާ ދުވެލެވޭ ވަށައިގެން ވަރުގެ ތަންކޮޅެއް. އެ ތަންކޮޅު މިހާރު ޓިނުޖަހާ ބަންދުކޮށްފަ މި އޮންނަނީ ރައީސް ޔާމީން ވީތީވެ. އަޅުމެން ދެންނެވި ސިއްހީ ހާލުކޮޅުގެ ސަބަބުން އެއީ ވަރަށް މުހިއްމު އެއްޗެއް. އެހެންވެ ޑޮކްޓަރު އެކެއް. ޑޮކްޓަރު ދޭއް ހަލުވަފުޅު ހުންނާނެ. ފުރަތަމަ މި ހައްޔަރަށް ވަޑައިގެންނެވިތާ، ގެންދެވިތާ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ދެތިން ފަހަރު މަތިން މާލޭގަ ހުންނަ ކާޑިއެކް ސެންޓަރަށް ރައީސް ޔާމީން ގެނައި ދެއްތޯ؟ ކީއްވެގެން ގެނައީ؟ އެއީ ހާޓް ޕެލްޕިޓޭޝަން ނުވަތަ މި ހިތް ދައުރުކުރުން ނޫނިޔާމު ވިންދު ޖެހުމުގަ ކޮންމެސް ކަހަލަ ކުދިކުދި މި މައްސަލަތަކެއް ހުންނަ ކަމަށް ޑޮކްޓަރަށް ޝައްކު ކުރެވޭތީވެ. އެއީ ހަގީގަތުގަ އޭގެ ޒާތުގަ އާއްމުކޮށް މި އުޅޭ އުޅުމުގެ އެއްވެސް ކަމެއް ނޫން. އެހެންނަމަވެސް ހަމަ ކުއްލިއަކަށް ސީރިއަސް ކަމަކަށް ވެސް ވެދާނެ ކަހަލަ ކަމަކަށް ވާތީ. ދެވަނަ ޑޮކްޓަރު ވިދާޅުވެފަ އޮތީ، މިދެންނެވި ހިތްޕުޅުގެ މިކަހަލަ ކަމެއް ހުންނަ ބޭފުޅެއް ވީމާ، މާފުށީ ޖަލުގަ އޮންނެވުން ތިމަންމެން ހިތްގައިމެއް ނޫނޭ. އެ ކީއްވެ؟ ކުއްލިއަކަށް ކަމެއް ދަމެއް ބޮޑުވެއްޖެ ކިހިނެއް ކަންކުރާނީ؟ ލޯންޗަކަށް ނޫނިޔާ ދޯންޏަކަށް ލާ މާލެއަށް ގެންނަން ދެއްތޯ ޕޭޝަންޓް ޖެހޭނީ. މޫސުން ގޯސްވެއްޖެ ކިހިނެއްތޯ ވާނީ؟ ނުގެނެވޭނެ ދެއްތޯ؟ މާފުށީ ހެލްތް ސެންޓަރަކުން ދެވޭނެ ޚިދުމަތެއް ނޫނޭ މީކީ. ހާޓް ސެންޓަރު ނޫނިޔާ ކާޑިއެކް ސެންޓަރު މިހިރީ މާލޭގަ އައިޖީއެމްއެޗްގަ. އެހެންވީމަ، ދެވަނަ ޑޮކްޓަރު ވިދާޅުވެފަ ހުރީ ގޭގޭ ހުންނަވަމާނެ. މި ސިއްހީ ހާލުކޮޅާ ގުޅުނީ ނޫންތޯ؟ ތިންވަނަ އެއްޗަކީ އެތެރެހަށީގެ، މި ކީކޭ ދަންނަވާނެ، އެބްޑޮމިނަލް ނޫނީ ބަވަލް މޫވްމަންޓްސްގެ ބައެއް ކަންތައްތައް. އެއީ އަޅުގަނޑުމެންނަށް ވެސް ކުރިން ނޭނގޭ ކަމެއް. އަޅުގަނޑުމެންނަށް ވެސް ކުރިޔަކުން ނޭނގެ މި އެއީ ހަގީގަތުގަ ބަންދުގަ ހުންނެވީމަ، އެ ހާލުކޮޅު ޑިޓީރިއަރޭޓް ވުމާ ގުޅޭ ކަމަކަށް ވެދާނެ. އެއީ އެ ޑޮކްޓަރު ލިޔުއްވާ ސާފުކޮށް އޮތީ ފަރިއްކޮޅުގެ ކަންތައް ވަކި ގޮތަކަށޭ ބައްޓަން ކުރައްވަން ޖެހޭނެ. އެހެން ނޫނިއްޔާ އެތެރެ ހައްޓަށް ގެއްލުން އެބަވޭ. އެހެންވީމަ، ފަރިއްކޮޅު ވަކި ގޮތަކަށް ބައްޓަން ކުރެވޭނީ އަނބިކަނބަލުންނާ އާއިލާގެ ބެލުމުގެ ދަށުގަ ހުންނެވިއްޔާ ދެއްތޯ. ގެއަށް ބަދަލު ކުރާށޭ. އެހެންވީމަ، ތިން ޑޮކްޓަރުން ވިދާޅުވެފަ އޮއްވާ، އަނބިކަނބަލުން ފޮނުވި ސިޓީގެ ޖަވާބުގަ ވެސް އޭރުގަ ދެއްވި ޖަވާބު ޕްރެސްއަށް އަރާވަޑައި ވިދާޅުވި ކީކޭ ހަމަ ސީދާ ކޮމާ ކޮޅި. ޑޮކްޓަރުންގެ ލަފަޔަކަށް މި މަޑުކުރަނީ. ބަލަ، އެމަނިކުފާނާ ހަމަޔަށް ނާންނަ ކަމުގަ އޮތްޏާމު ސަރުކާރު ހިންގުމުގެ މައްސަލައެއް ދެއްތޯ؟ ތިން ޑޮކްޓަރުން ލަފާ ދެއްވާފަ އޮތް ކަމެއް އެއީ. ދެން އޮތީ ދިވެހިރާއްޖޭގަ ބައެއް ކަންތައްތައް ސިޔާސީ ގޮތުން ހުންނާނެ. މިހެން ޕަބްލިކުގެ ތެރޭގަ ނުފެނުނަސް، ފަރުދާގެ ފުރަގަހުގަ ހިނގާ ކަންތައް. އޭގެ މާނަޔަކީ، މުއާމަލާތް އެ އަޅުގަނޑުމެން ކުރިން އަބަދުވެސް ކުރާނެ. އެމްޑީޕީއާ އަޅުގަނޑުމެންނާ ޚިޔާލު ތަފާތު ވެދާނެ ސިޔާސީ ގޮތުން. އެކަމު އެމްޑީޕީގެ ތިއްބަވާ ހުރިހާ މެމްބަރުންނަކީ އަޅުގަނޑުމެންގެ ޒާތީ ހަސަދުވެރިންނެއް ނޫން ދެއްތޯ. ހަމަ އެގޮތަށް އެމްޑީޕީގެ އިސްކޮށް ތިއްބެވި ބޭފުޅުންނަކީ ވެސް އޭގެ ތެރެއިން ވަރަށް ގިނަ މީހުންނަކީ އަޅުގަނޑުމެން ކޮލީގުން. މިސާލަކަށް މިއަދު އެމްޑީޕީގެ ނޫނިޔާ ސަރުކާރުގެ މިނިސްޓަރެއް ދެއްތޯ މަހުލޫފަކީ. ނުވާނެ ދެއްތޯ މަހުލޫފްގެ ސިޔާސީ ކެރިއާ އަޅުގަނޑުމެންގެ އަތްމައްޗަށް ނުފެރޭ ކަމެއް. އަޅުގަނޑުމެންނާ އެއްކޮށް 10 12 އަހަރު ނޫޅުއްވާ ކަމެއް. އަޅުގަނޑުމެންގެ ތެރެއިން މަގާމްތަކަށް ވަޑައި ނުގެންނެވި ކަމެއް. މިއަދުވެސް އަޅުގަނޑުގެ ފަރުދީ ގޮތުން ރަހުމަތްތެރިއަކަށް ނޫން ގޮތަކަށް ކަމެއް ނުވާނެ ދެއްތޯ. އަޅުގަނޑު މިއަދުވެސް ގުޅީމަ އެމަނިކުފާނު ފޯން ނަންގަވާނެ، އެމަނިކުފާނު ގުޅުއްވައިފިއްޔާ އަޅުގަނޑު ނަގާނަން. އެއީ ރައްޓެހިންވީމަ. އެގޮތުން މިސާލެއް ދަންނަވަންތަ؟ އިބްރާހިމް މުހައްމަދު ސޯލިހު ވެރިކަމަށް ވަޑައިގަތުމުގެ ކުރިން ޚިދުމަތް ކުރެއްވީ ކޮންތާކު؟ ރައްޔިތުން މަޖިލީހުގަ ދެއްތޯ؟ ރައީސް ޔާމީނު ވެރިކަމަށް ވަޑައިގަތުމުގެ ކުރިން ޚިދުމަތް ކުރެއްވީ ކޮންތާކު؟ ރައްޔިތުން މަޖިލީހުގަ ދެއްތޯ؟ ކިތައް އަހަރު ހުންނާނެ ދެބޭފުޅުންގެ ރަހުމަތްތެރިކަން ކިތައް އަހަރަށް ދެމިގެންދާނެ؟ މަޖިލީހުގަ ވަރަށް ގާތް ރަހުމަތްތެރިން ގޮތުގަ ކިތައް އަހަރު އުޅުއްވާފަ ހުންނާނެ؟ އޭގެ މާނަޔަކީ އަޅުގަނޑު މިސާލަކަށް ދެން ޕަބްލިކަށް އެނގިވަޑައި ނުގަންފާނެ. އަޅުގަނޑުމެން ސިޔާސީ ގޮތުން ނެއްވެސް ނޫން. އަޅުގަނޑު މީޑިއާ ތެރޭގަ އުޅެފަ މި ދެންނެވި ތަރުޖަމާނެއްގެ ހައިސިއްޔަތުން އުޅެފަ ހުރި މީހަކަށް ވީތީ ވެސް މެ އަޅުގަނޑު ޒިހޫ ދަންނަން ދެއްތޯ ވަރަށް ގިނަ އަހަރު ވެއްޖެ މިހާރު ދަންނަތާ. ހަމަ އެގޮތަށް އެ ދެބޭފުޅުން ވެސް އެކަކު އަނެކަކު ދަންނާނެ. އެހެންވީމަ، އޮންނަންވާނެ ދެއްތޯ ކޮންމެސް ވަރެއްގެ ސިޔާސީ ވާދަވެރިކަމުން ބޭރުން އިންސާނިއްޔަތުކަމުގެ ތެރެއިން ކޮށްދޭންޖެހޭ ކަމެއް ވެސް. މިސާލަކަށް މިއަދު އެހެރީ އިމްރާން އަބްދުﷲ ހޯމް މިނިސްޓަރަކަށް. އިމްރާން ހުއްޓޭ ބަންދުގަ. އިމްރާން ބަންދުގަ ހުރިއިރު އިމްރާންގެ އަނބިކަނބަލުން އަޅުގަނޑުމެންނަށް ގުޅުއްވިއޭ. ގުޅުއްވާ ވިދާޅުވިއޭ، ތިމަންނާ ފިރިކަލުން މި ރަމްޟާން މަހަށް ގެޔަށް ގެނެސްދޭނެ. ގެނައިމޭ. ރަމްޟާން މަސް އެއްކޮށް ހުންނެވި ގޭގެ. އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމް މިދިޔަ އަހަރުގެ ރަމްޟާން މަސް އެއްކޮށް އޮންނެވި ބަންދުގެ. މީ ތަފާތު ވާ ތަންކޮޅެއް. އެހެންވީމަ، އެހެން ޒާތީ ވަންޏާ އަނެއްކޮޅުގަސް ތިބޭނީ އިންސާނުންކަން ހަނދުމަފުޅު ބަހައްޓަވައްޗޭ. އެއްވެސް މީހަކު އަބަދަކު ވެރިކަމަކު ނުހުންނާނެ. އެއްވެސް ޕާޓީއެއް ވެސް އަބަދަކު ވެރިކަމަކު ނޯންނާނެ. ރައްޔިތުން އެއްވެސް މީހަކު އަބަދު ވެރިކަމުގަ ތިއްބަވެސް ނުދޭނެ. އަޅުގަނޑުމެން ވެރިކަމުގަ ތިބީ އަޅުގަނޑުމެންގެ ކަންތައްތައް އިތުރަށް ރަނގަޅު ކުރަން ޖެހޭތީ، ޕަރފޯމަންސް ރަނގަޅު ނުވާތީ، ހިތްހަމަ ނުޖެހޭތީ، އަޅުގަނޑުމެންނަށް ވޯޓު ނުދިނީ ދެއްތޯ؟ ދެން އަޅުގަނޑުމެންނަށް އޮންނާނީ އެއަށްވުރެން ހިތްވަރާއެކު މަސައްކަތްކޮށް، ރައްޔިތުން އެ ދެއްވި މެސެޖު ބަލައިގަނެގެން އަޅުގަނޑުމެންގެ ތެރޭ ކަންތައްތަކެއް އިތުރަށް ރަނގަޅުކޮށްގެން އަލުން ރައްޔިތުންގެ އިތުބާރު ހޯދަން މަސައްކަތް ކުރުން. މިއަދު އެމްޑީޕީ އިތުބާރު ގެއްލިއްޖެ ކަމުގެ ހެއްކެއް އޮތީ އިހަށްދުވަހު ބޭއްވި އިންތިޚާބު. މާދަމާ އެކަށީގެންވޭ ބޭފުޅުން ވެރިކަމެއް ނޫން ކަމަށް. ޗާންސަސް ބޮޑީ އެގޮތަށް ދެއްތޯ؟ މިއަދު އާއްމު ރައްޔިތުންނާ ސުވާލު ކުރިޔަސް 95% މީހުން މަގުމަތީގަ އެބަ ބުނޭ. ދެން އޮތީ 2 އަހަރެއް މި ބޭފުޅުންނަށް، ތި ބޭފުޅުން ވަރަށް ރަނގަޅަށް ތައްޔާރުވައްޗޭ. ދެން އައިއްސަ ވެރިކަން ރަނގަޅަށް ކޮށްދެއްވައްޗޭ. އެހެންވީމަ އަޅުގަނޑު ވާހަކަޔަކީ މާދަމާ ވެރިކަމަށް ރައީސް ޔާމީން ވަޑައިގަތުމުގެ ފުރުސަތު ވަރަށް ބޮޑު ދެއްތޯއޭ. އެވަރުގެ ވެސް ތެއްކަމެއް ހުރި ނަމަވެސް ރައީސް ޔާމީން އަނިޔާއެއް ނުކުރާނެ ދެއްތޯ؟ އެހެންވެ މި ދަންނަވަނީ މި ބޭފުޅުން ޒާތީ ތައައްސުބުން އެއްކިބާވެގެން ސިޔާސީ ކަންކަމުގަ ވެސް އުޅުއްވަން ދަސްކުރައްވަން ވެއްޖެ. ދެން މިހާރު ރާއްޖޭގެ މި ހުރިހާ ހަބަރެއް ވެސް މި އަންނަނީ ހަބަރު ޗެނަލްތަކުން އަންނަ އެއްޗަކަށް ބަޔަކު ގަބޫލު ނުކުރޭ ގިނަ ފަހަރަކަށް. ދެން ސޯޝަލް މީޑިއާގެ ސަރުކާރު ހިންގާހެން ވެސް ހީވޭ. ގިނަ ފަހަރަށް ހުރިހާ ވާހަކައެއް ވެސް މި އަންނަނީ ސޯޝަލް މީޑިއާގެ ތެރެއިން. ދެން ރައްޔިތުންނަށް ގިނަ ފަހަރަކަށް ސާފެއް ނުވޭ މި ވާނުވާއެއް. ދެން ރައީސް ޔާމީން ގެއަށް ވަރަށް މުހިންމު ނުކުތާއެއް. ދެންމެ ތި ވިދާޅުވި އެއްޗަކާ އަދި ހިނގާ ކުޑަކޮށް ޕޯސް ކޮށްލަން. އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް އިޝްތިހާރު އަޅުވަން ވަރަށް މޮޅުވާނެ، ފިލްމު ވަރަށް އަޅުވާނެ. އެ ކަންކުރަން ނޭނގުމާ އޮތްގޮތުގަ ހުރި ތަފާތު. މިސާލެއް ދަންނަވާފާނަން. މާލޭގަ ބޮޑު އިމާރާތެއްގަ ރޯވި. އެތަނުގެ ރިސޯސް ރަނގަޅުވިތޯ، އެތަނަށް ކިހިނެއްތޯ ދެން ހަދަންވީ. މިސާލަކަށް އަޅުގަނޑުމެން ސަރުކާރު އޮތް ޒަމާނެއް އުޅެފަ ހުރީމަ އަޅުގަނޑުމެން އެނގޭ ފޯމާ އެއްކޮށް ފަޔަރ ފައިޓް ކުރުމުގެ ކެޕޭސިޓީ ހުރި ލޮރީ އޮންނާނީ އެއާޕޯޓުގަކަން އެ ވަގުތުން ގެންނަންކަން ޖެހޭނީ. އެކަމު ހޯމް މި އެދުވަހު އެ ވަގުތު ތެޅިފޮޅިގަނެގެން ލިޕްސްޓިކް ޖައްސަވައިގެން މިނިސްޓަރު ވަޑައިގަތީ ފުރަތަމަ އެތަނަށް ވަޑައިފަ މީޑިއާ ވާހަކަ ދައްކަން. އެވަގުތު މީޑިއާއަކަށް ނޫން ފުރަތަމަ ވާހަކަ ދައްކަން. ޑިފެންސް މިނިސްޓަރު އެވަގުތު ޖެހެނީ ޑިފެންސް މިނިސްޓަރުގެ ޒިންމާ އަދާކުރަން. އޭގެ ފަހުން ފިލްމު ކުޅުއްވާނެ. އެހެންވެ، އިބްރާހިމް މުހައްމަދު ސޯލިހު ވެސް މީގެ ތެރޭ މިހެން ނޫންތަ؟ މީހަކު ލިޔެފަ ދިނީމަ އަނެއްހެން އެހާ އިލްމީ އޮއްޓަރު ހުރި ބޭފުޅަކަށް ނުވާތީ ތަންކޮޅެއް ދަތިފުޅު ވެދާނެ. އެކަމަކުވެސް ތައްޔާރުވެގެން ގައިމު އަރާ ނޫސްވެރިން އެ ވިދާޅުވާ ގޮތަށް ތަންކޮޅެއް މި ނުފަރިތަކޮށް ވިޔަސް މީޑިއާ ކުރިމައްޗަށް އަރާ ވަޑައި އެއްޗެއް ވިދާޅުވަނީ ދޭތެރެ ދޭތެރެ ދެއްތޯ؟ އެ ކީއްވެ ތައްޔާރު ވެލައިގެން ވަކި ފިލްމެއް ނޫންތޯ މި ކުޅެނީ؟ މި ޝޯއެއް ނޫންތޯ މި؟ އެކަމު ރައްޔިތުންގެ ތެރެއިން ހަގީގަތުގަ މިއަދު ނިކަމެތިކަން ތަހައްމަލް ކުރަމުން ދާ މީހުން، މިސާލަކަށް މި ކޯވިޑުގެ ތެރޭގަ ވަޒީފާ ގެއްލުނު މީހުން، ނުވަތަ ކުދި ވިޔަފާރިތައް ފުނޑިފަ ތިބި މީހުން، އެމީހުންނަށް މެޓައެއް ނުވާނެ ދެއްތޯ އެބޭފުޅުން ސޯޝަލް މީޑިއާ ކިތަންމެ ފޮންޏެއް ކެނޑިޔަސް، ކިތަންމެ ރީތި ފިލްމެއް ކުޅުއްވިޔަސް. ދެން އޮތީ މީޑިއާގެ ވާހަކަ. ދިވެހިރާއްޖޭގަ މި އަޅުގަނޑު ކޯޓް ކުރިޔަސް ފަސޭހައިން އަޅުގަނޑު ރިސާޗް ކޮށްފަ މި ބެލީ ދިވެހިރާއްޖޭގެ 75% މީޑިއާ ތިބޭފުޅުން ވާހަކައެއް ނޫން މި ދަންނަވަނީ. އެއީ އަޅުގަނޑަށް ކިރިޔާ ޝައްކުވާނަމަ އަޅުގަނޑު އަރާނަން މި ޕްރޮގްރާމަކަށް. 75% މީޑިއާއަކީ 100% ނުވަތަ 100%އާ ގާތްކުރާ އަދަދަކަށް ސަރުކާރު ނުވަތަ ދައުލަތުގެ ކޮންމެ ސްޓައިލެއްގެ ސްޕޮންސަޝިޕާ އެއްކޮށް އެކަނި ހިންގާ ބައެއް. މި އަންނަނީ އެއްކަލަ ނުކުތާ. އެބޭފުޅުން އެތަންތަނުން ސްޕޮންސަޝިޕް ދެއްވަން ރައީސް އޮފީހުގަ މީޑިއާއާ ގުޅޭ އަޅުގަނޑު މި ރައީސް އޮފީހުގަ އެބޭފުޅުން މާގިނަ ދުވަހު މި އުމުރުން 19 އަހަރުއްސުރެ ރައީސް އޮފީހުގަ ގުނަކޮށްފިއްޔާ އެއްކޮށްފިއްޔާ އަޅުގަނޑުގެ ޚިދުމަތުގެ ތެރެއިން 14 އަހަރު ދާނެ ރައީސް އޮފީސް ތެރޭގަ. އެތަނުގެ ޖޫނިއާ ސްޓާފެއް ނުވަތަ ދެން އެހާ ޖޫނިއާ ނޫން، މި ޑެޕިއުޓީ ޑިރެކްޓަރު މަގާމުން ފެށި މީހެއް މިނިސްޓަރު ކަމާ ހަމައަށް އަޅުގަނޑު ދިޔައީ. އެހެންވީމަ ރައީސް އޮފީސް އަޅުގަނޑު ވަރަށް ރަނގަޅަށް އެނގޭ. އެއް ޒަމާނެއްވެސް ރާއްޖޭގަ ނާންނާނެ މީޑިއާ ކިޔާފަ އެތާގަ މަސައްކަތުގަ ތިބޭ، އެހެޔޮ ފޮޓޯ ނަގަން ވިޔަސް، ކެމެރާ ކުރަން ވިޔަސް، އެއްޗެއް ލިޔަން ވިޔަސް، ތިބި މުވައްޒަފުންގެ އަދަދު ހައެއްކަ ބޭފުޅުންނަށްވުރެ ގިނަވި ދުވަހެއް އަދި ނާންނާނެ. މިއަދު އެބަތިބި 30އަށްވުރެ ގިނަ ބޭފުޅުން. ހަމައެކަނި މީޑިއާ ސެކްޝަނުގަ ރައީސް އޮފީހުގަ. އެކި ނަންނަމުން އެކި ވަރުވަރުން. ރައީސް އޮފީހުގަ ޕޮލިސީ ޑިޕާޓްމަންޓެއް އެއީ ސިޔާސަތު ރޭވުން ތަންފީޒު ކުރުން. ތިބި ބޭފުޅުންނަށްވުރެ ގިނަ މީޑިއާ ޑިޕާޓްމަންޓުގަ ތިބި މީހުން. އެހެންވީމަ ފެނިއްޖެ ވެރިކަން ހިނގާ ގޮތް ވަރަށް ސާފުކޮށް. ސޯލިހު ކަންކުރެއްވުމަށްވުރެ ދެއްކުންތެރިކަމުގެ ބަޔަށް އެހީތެރިވެދޭން ތިބޭ މުވައްޒަފުން އަދަދު ގިނަ. އެހެންވީމަ، މިއަދު ރާއްޖޭގަ މީޑިއާސް މި ހިނގަނީ އެހެން. ޒިހޫ މިސާލަކަށް ތިބޭފުޅުން ވެސް ވަޑައި ރައީސް އޮފީހަށް މާދަމާ އެޕޮއިންޓްމަންޓް ހައްދަވާ މީޑިއާ ބޭފުޅުންނަށް ދަންނަވާ އަޅުގަނޑު ހީވަނީ މިހާރު ކަލު ކުރިން. ސޯ، މި އަނެއް، މި ކޯވިޑްގެ ތެރެއިން ހުންނެވި ތަރުޖަމާނު ކަންނޭނގެ އިސްކޮށް ހުންނަވަނީ ދެއްތޯ؟ އެމަނިކުފާނަށް އެޕޮއިންޓްމަންޓް ހަދާ ވަޑައި ވިދާޅުވެގެންދޯ ތިބޭފުޅުންގެ ޕްރެސް ރިލީސްތައް ޖަހާދީ، ތިބޭފުޅުން ވިދާޅުވި ގޮތަކަށް މި މީޑިއާ ހުރިހާ އެއްޗެއް ވައްޓަން ކުރާނަމޭ، މުންދުމެން ކަހަލަ ނިކަމެތިންނެއް ނާރުވާނަމޭ، ހުސް އެމްޑީޕީ މީހުންނޭ އަރުވާނީ. ވިދާޅުވެއްޖެ އަޅުގަނޑުންނަށް އެކޮޅުކޮޅުން އޭގެ އަނެއްދުވަހު ތިބޭފުޅުންނަށް ތިބޭފުޅާ ލިބިވަޑައިގަންނަވާނެ އެސްޓީއޯ ނޫނިއްޔާމުން ކޮންމެސް އެމްޑަބްލިއުއެސްސީ ނަމަވެސް ކޮންމެސް ތަނަކުން ވަރަށް ރަނގަޅު ސްޕޮންސަޝިޕެއް. ޚިޔާލެއް އިނގޭތޯ މި ދިނީ. މި މާލީ ގޮތުން މީޑިއާ ހިންގާ އަޅުގަނޑުމެންނަށް ދެއްތޯ އެނގެނީ. ރާއްޖޭގަ އަޅުގަނޑުމެން މި ކިޔަނީ ޑިމޮކްރަސީގެ ފޯތް އެސްޓޭޓް ދެއްތޯ މީޑިއާ މި ކިޔަނީ. ސަރުކާރު ހިންގަން ތިބި މީހުންގެ މުސާރަތަކަކީ ބޮޑެތި މުސާރަތަކެއް. އަޅުގަނޑުމެން މި ސަރުކާރު ގުޅުން މީހުން. މަޖިލީހުގަ ތިބޭ ބޭފުޅުންނަކީ ވަރަށް ބޮޑެތި މުސާރައެއް ތިބޭ ބައެއް. ޖުޑިޝަރީގަ ތިބޭ ބޭފުޅުންނަކީ ވަރަށް ބޮޑެތި މުސާރައެއް ތިބޭ. ހަތަރުވަނަ އެސްޓޭޓަކީ މީޑިއާ. ތިބޭފުޅުން. އެއްވެސް މީޑިއާ ބޭފުޅެއް ރާއްޖޭގަ ނުހުންނާނެ، ހީވާގި ޖާނަލިސްޓެއް ނުހުންނާނެ، އެކަށީގެންވާ އުޖޫރައެއް ލިބިގެން އަނގަޔާ އަތާ ދިމާވެގެން އުޅުއްވާ ބޭފުޅެއް. ރާއްޖޭގެ އެންމެ އާދައިގެ ޕްރައިވެޓް ސެކްޓަރ ކުންފުނިތަކުގެ ސެކްރެޓޭރިއަލް މަޤާމުތަކުގަ ތިބި ކުދިންނަށްވުރެން ކުޑަވާނެ ރާއްޖޭގެ ޖާނަލިސްޓަކުގެ 8 ގަޑިއިރު، 10 ގަޑިއިރު، 12 ގަޑިއިރު. އަޅުގަނޑު ދަންނަ ބައެއް ޖާނަލިސްޓުން އެބަ ތިއްބޭ 24 ގަޑިއިރު، މި ގާނޫނީ ގޮތުން ހުއްދަ ކަމެއް ނޫން. 16 ވަރަކަށް ގަޑިއިރު ނިއުސްރޫމްތަކުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުން އެބަ ތިއްބެވި. އެބޭފުޅުންނަށް ގެއަށް ދާން ލިބޭނީ ހައެއްކަ ހާސް ރުފިޔާ. އެހެންވީމަ މީޑިއާއޭ ކިޔާ ވާހަކަ ދައްކާ މާދަމާސް ޕްރެސް ފްރީޑަމް އިންޑެކްސްގަ ދިވެހިރާއްޖެ ވަރަށް ކުރިއަށް ގޮއްސިއޭ ކިޔާ އަތްޖައްސަވާ ނޫސްބަޔާން ނެރުއްވާފަ ޗޯކު ޖައްސަވައިގެން ދެތިން ބޭފުޅުން ނުކުމެވަޑައިގަންނަވާނެ. ނުކުމެވަޑައިގަންނަވާ ކޮބާ ލަދު؟ މިދެންނެވި ޖާނަލިސްޓުންގެ ހާލަތު. އެއީ ކީއްވެ އެ ޖާނަލިސްޓުންނާ ދިމާލަށް މުންދުކަށް ނެތޭ އިނގިލި ދިއްކުރެވޭކަށް. އެ މީޑިއާއާ ދިމާލަށް ކަލޭމެން ތިތިބީ ވިކިފަކޭ ބުނެވޭކަށް ނެތޭ. އެބޭފުޅުން އިންސާނުން، އެބޭފުޅުން ކައި ބޮއިގެން އުޅެނީ ކިހިނެއް؟ އެބޭފުޅުންނަށް ސްޕޮންސަރ ލިބެނީ ހަމައެކަނި ދައުލަތުން. ދައުލަތުން ސްޕޮންސަރ ހޯދަން ޖެހެނީ ރައީސް އޮފީހުގެ އަޅުދާސް ވާން. އެބޭފުޅުން ދެއްކި ދިމާލަކަށް ދާން، އެބޭފުޅުން ލިޔުނު އެއްޗެއް ޖަހަން، ބޭނުންވި އެއްޗެއް ފޮނުވި އެއްޗެއް ޖަހާދޭން. އެބޭފުޅުންގެ ބޭފުޅުން އެކަނި އަރުވަން. އަޅުގަނޑުމެންގެ ޕްރެސް ކޮންފަރެންސަކަށް ނާދެވޭނެ. އަޅުގަނޑުމެންގެ ޕްރެސް ކޮންފަރެންސަށް އައިތީ، ޕީޕީއެމްގެ ޕްރެސް ކޮންފަރެންސަށް ހާޒިރުވެ ހަމައެކަނި މައުލޫމާތު ނަގައިގެން ދެ މީޑިއާގެ ސްޕޮންސަޝިޕް އަނެއް އަހަރު އެބަ ރިނިއު ނުކޮށްދީފަ. އެހެންވީމަ، މީޑިއާގެ މިނިވަންކަން ވާހަކަ ދައްކާކަށް ތާހިރެއް ނޫނެއް ނޫންތޯ؟ ރާއްޖޭގެ 90% މީޑިއާއަކީ މިއަދު މި ދެންނެވީ ރައީސް އޮފީހުން ހިންގާ އެއްޗެއް. އެހެންވީމަ، ހާލަތު އޮތީ އެހެންނޭ. އެކަން އެނގި ހުރެ އަޅުގަނޑުމެން މި މައިދާނުގަ މިއުޅެނީ. އަޅުގަނޑުމެން ރައްޔިތުންގެ ހައްގުގަ ޓަކިޖަހަން ޖެހޭނެ، ޓަކި ޖެހޭނެ. އަޅުގަނޑުމެންނަށް އިންސާފު ލިބޭނެ ދޮރެއް ނެތްކަން އެނގި ހުރެ. ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ފެންވަރު އެނގިގެން، އިންޓަގްރިޓީ ކޮމިޝަންގެ ފެންވަރު އެނގިގެން، އިލެކްޝަން ކޮމިޝަންގެ ހާލަތު އެނގިގެން. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު ކުރާ ކަމެއް މި ކުރަނީ، ރައްޔިތުންނާ ހަމަޔަށް ސީދާ ދެވެން، ނުސީދާ ދެވެން ވެސް އޮތީ ވަރަށް މަދު މި މަގުތަކެއްކަން އެނގި ހުރެ. ދެން މި ރައީސް ޔާމީން މި ދަނޑިވަޅުގެ ގެކޮޅު ބަދަލު ކުރުމާ ގުޅިގެން އިނގޭތޯ ސޯޝަލް މީޑިއާގަ ދެން އެންމެ ގިނަ ވާހަކަތައް މި ފެތުރެނީ. ބައެއް ފަރާތްތަކުން ވިދާޅުވޭ މި އެމްޑީޕީއާ ޑީލެއް ހައްދަވާނެ ރައީސް ޔާމީން މި ދަނޑިވަޅުގަ މި ގެކޮޅު ބަދަލު ކުރައްވާފައޭ. އަޅުގަނޑު އެމްޑީޕީގެ ވަޑައިގެންނެވި ބޭފުޅާ ވެސް އިއްޔެ މި ސުވާލު ހުށަހަޅާލި އިނގޭތޯ. ހަމަ އެގޮތަށް އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވީ މި ވާހަކަ ޕީޕީއެމް ޕީއެންސީ ފަރާތުން. ހީވި ފަދައިން ނަމަ ރައީސް ޔާމީން މިހާރު ހުންނަވާނީ ރާއްޖެ ބޭރު. އޯކޭ. ޑީލު ހަދަން އަޅުގަނޑުމެން ބޭނުން ނަމަ، ނުވަތަ ރައީސް ޔާމީނު ހިތްހަލާލު ނަމަ، އެ ޑީލު ހަދަނީ ކޮންމެ ބަޔަކާ ވިޔަސް، ރައީސް ޔާމީނު މިވަގުތު ހުންނަވާނީ ރާއްޖޭން ބޭރު. ތަފާތު ތިން ގައުމަކުން ތަކުރާރުކޮށް އަޅުގަނޑު މި ހާރިޖީ ކަންތައް ބަލަހައްޓަން. އަޅުގަނޑާ ގުޅާ ތިމަންމެން ދައްކާ ވާހަކައެއް އިބްރާހިމް މުހައްމަދު ސޯލިހު އަޑެއް ނާހައޭ. ރައީސް ޔާމީނަކީ ތިމަންމެންގެ ރަހުމަތްތެރިއެކޭ، ގާތް މީހެކޭ، ތިމަންނާމެންގެ ގައުމާ ވަރަށް ގާތް ގުޅުމެއް ބަދަހި ކުރެއްވި ބޭފުޅެއް ވީމަ ތިމަންމެން ވެސް ވަރަށް ދެރަވޭ މިހާރު އެ ކަންތައްތައް އެދާ ގޮތުން. އެހެންވީމަ ތިމަންނާމެންނަށް ކޮށްދެވޭނެ ވަރަކީ އެއީ. މިއަދުވެސް ރައީސް ޔާމީން މި ޤައުމަށް ގެނެސްދެއްވާށޭ. އެމަނިކުފާނާ އެކަށީގެންވާ އިއްޒަތާ ޝަރަފުގަ މި ޤައުމުގަ ހުންނެވޭނެ، ސިއްހީ ހާލުކޮޅު ކަންތައްތައް ކުރެވޭނެ، އާއިލާގެ ކަންތައްތައް ކުރެވޭނެ، އިރުއިރުކޮޅާ އެމަނިކުފާނަށް އަނިޔާ ކުރަން ތަންތަނަކަށް ދަމާއެއް ނުހެދޭނެ. ތިން ގައުމު. ތިން ފަހަރު ރައީސް ޔާމީން ދެއްވި ޖަވާބު އަޅުގަނޑު ދަންނަވަންތަ؟ މުންދު ކައިރީގަ ބުނާށޭ އަޅުގަނޑާ ބައްދަލު އަޅުގަނޑު މެސެޖު ރައްދުކޮށްދޭން ދެއްތޯ ޖެހޭ. މުންދު ގާތުގަ ބުނައްޗޭ 30 ގައުމު ވިޔަސް ދެން މިވާހަކަ ނުދައްކާށޭ. ތިމަންނާ ބޭރަށް ވަޑައިގަންނަވާނެ ގޮތެއް ނޯންނާނެ. މިތާގަ އުމުރު ދުވަހު އޮންނަވަން ޖެހުނަސް މިތާޔަ އޮންނަވާނީ. އެއީ ތިމަންނާ މައުސޫމް މީހެކޭ. ތިމަންނަ ބޭރަށް ދާ ހިސާބުން ތިމަންނާ އެވީ އަންނިއަށޭ، ތިމަންނާ އެވީ ގާސިމަށޭ، ތިމަންނާ އެވީ އަދީބަށޭ، ތިމަންނާ އެވީ ފިލައިގެން ދިޔަ ނުވަތަ ރާއްޖެއިން ދިޔާމަ ރައްޔިތުން ދެކޭނީ ތިމަންނާއަކީ މުޖުރިމެއް ކަމަށޭ. ތިމަންނަ މިތަނުން ނުކުމެވަޑައިގަންނަވާނީ ސާފް، ޠާހިރު، މިނިވަން، އިނޮސެންޓް މީހެއްގެ ގޮތުގައި. އެ ފުރުސަތެއް ބޭނުންވަނީ. ޤާނޫނީ ގޮތުން އަންނި އަތް ނާޅާ، ބަނޑު ނާޅާ، ކޭހެއް ހިންގަބަލާށޭ. ހަމައެކަނި މި އިޖުރާއީ ނުކުތާތަކުން އެކަނިވެސް މި ކޭހަކީ މީހަކު ވީދާލާ، އެއްލާލާނެ ކޭހެއް ދުނިޔެ ކޮންމެ ތަނެއްގަ. ވަރަށް ސިމްޕަލް ދެއްތޯ އޭރު އަޅުގަނޑު ދަންނަވާލިންތޯ. ޖަޖު ބަދަލުވީމަ ދުނިޔޭގެ އެހެން ހުރިހާ ތަނެއްގަ ވަނީ ކިހިނެއްކަން އެނގިވަޑައިގަންނަވާ. އެ ކިޔަނީ މިސްޓްރަޔަލް. އެ ނިމުނީ، ފިލްމު ނިމުނީ. އެ ހިސާބުން ވެސް އެ ނިމުނީ. އެ ހިސާބުން ވެސް އެ ނިމުނީ. މަތިމައްޗަށް ކޭސް އުފަން ކުރުވާ މި އުޅުއްވަނީ ކީއްވެގެންހޭ؟ މި އުޅުއްވާ ސަބަބެއް އޮތީ ފެންނަން، ރައްޔިތުން އޮތީ ދައްކާފައެއްނު. ބަދުނަސީބުން އެހާ ބޮޑު ތާއީދު އަޅުގަނޑުމެންނަށް ލިބުނީމަ، އެހާ ބޮޑުތަނުން އަޅުގަނޑުމެން މޮޅުވީމަ، ހަގީގަތުގައި އަނިޔާ ބޮޑުވާނީ ރައީސް ޔާމީނަށް. ގެއަށް މިއަދު ގެނައީ ނުކުޅަދާނަވެގެން. ނުކުޅަދާނަވީ ކޮންބައެއްގެ؟ އަޅުގަނޑުމެންގެ މެމްބަރުން. އެނގިވަޑައިގަންނަވާނެ ވަގުތީ ގޮތުން އަޅުގަނޑުމެންގެ މެމްބަރުން. ހަމަ އެގޮތަށް އެނގިވަޑައިގަންނަވާނެ މިދެންނެވި ބޭރުގެ ބޭފުޅުން ގުޅުއްވާ ވަރަށް ގުޅުއްވާނެ ދެއްތޯ. އިބޫއޭ މިހާރު އިންތިޚާބުން ވެސް ބަލިވީއޭ. އެހެންވީމަ ތި ކިބުރުވެރިކަން މައްޗަކު އިތުރަށް ކުރިޔަކަށް ނުދެވޭނެ. އެހެންނޫނީ މަނިކުފާނުގެ ވެރިކަން ނިމުން، ވެރިކަމުގެ ނިމުން އަންނިއަށްވުރެ ހިތިވެދާނެ. ތިމަންމެންގެ ތަޖުރިބާއިންނޭ މި ބުނަނީ، ހެޔޮއެދޭތީއޭ މި ބުނަނީ. ތަންކޮޅެއް އެބަ ތިރިއަށް ފައިބާ ވާދަވެރި ފަރާތްތަކަށް ޖާގަ ދީގެން. އެ ވެރިކަން ކުރެވޭނީ ޑިމޮކްރަސީގަ މިހާރު. ސިޔާސީ ގޮތުން ފާޑު ނުކިޔާނެ ކަމަށް ނޫނީ ފާޑު ކިޔުން ތަހައްމަލު ނުކުރެވެންޏާ، ހަޖަމް ނުކުރެވެންޏާ މިކަމުގަ ނޫޅުނިއްޔާ ރަނގަޅުވާނެ ދެއްތޯ. އެހެން ކަމެއްގަ އުޅެން ވާނެ. އަޅުގަނޑާ ދިމާލަށް މިއަދުވެސް މި ބަލާފަ ސިޓީ ކިޔާނެ މީހުން ދެއްތޯ. ދެން އަޅުގަނޑު އެކަމާ އަނެއްކާ ކަންބޮޑުވެ ފިކުރު ބޮޑުވެގެން، އަޅުގަނޑަށް ފާޑު ކިޔާ ހުރިހާ އެންމެން ހޯދައިގެން އެމީހުންނާ ގުޅާ ކީއްކުރަން؟ އެއީ އެބޭފުޅުންގެ ހައްޤު ދެއްތޯ އަޅުގަނޑަށް ފާޑު ކިޔަން ވާނެ، ކިޔާނެ. އޭތި ހަޖަމް ކުރެވެން ޖެހޭ. އެހެމަ އިބޫއަށް މިއަދު އެއްމަސް ދުވަހަށް ރައީސް ޔާމީން ގެޔަށް ނުގެނެސް ނުކުޅަދާނަ އެވީ ސަބަބަކީ ހަގީގަތުގަ ރައްޔިތުންގެ ޕްރެޝަރ ދެއްތޯ. ރައްޔިތުންގެ ޕްރެޝަރެއް ރައްޔިތުންނަށް ނުދޭނަން. މި އަބަދަކު އެމްޑީޕީން މި ހަދާހެންނެއް މުޅިތަން ގުޖަޑުކޮށްގެން. ދިވެހި ރައްޔިތުން ވަރަށް ރީތިކޮށް ޖަވާބު ދޭ ބައެއް ދެއްތޯ. އެއީ ގަލަމަކީ ވަރަށް ބާރުގަދަ ހަތިޔާރެއް ދެއްތޯ. ވޯޓުން ދެއްތޯ އެ ޖަވާބު ދެނީ. މާލޭ ރައްޔިތުން އެމްޑީޕީއަށް ތާއީދު ކުރުން ހުއްޓާލީމަ، ދެން އެމްޑީޕީއަށް ތާއީދު ކުރަން ޖެހޭނީ އަވަށްޓެރި ގައުމުގެ މީހުން އެކަނި. ދިވެހި ރައްޔިތުންނަށް ދެން ނާންނާނެ އިތުރަކަށް ތާއީދު ކުރާކަށް. އެއީ އަތޮޅު ތެރޭގެ ބޮޑުބައިގެ ތާއީދެއް ނޯންނާނެ އެމްޑީޕީއަކަށް. ބޮޑުތަނުން އެމްޑީޕީއަކީ އަތޮޅު ތެރޭގެ ތާއީދު ކުޑަ ބައެއް. ދެން ކޮންތާކުން ވޯޓު ހޯދާ އިތުރަށް ވެރިކަމުގަ ތިބެނީ؟ އެވަރު ވިސްނާލަން އެބަޖެހޭ ދެއްތޯ. ތިމާމެން އަސްލު އިސްލާހުވެސް ވާން އެބަޖެހޭކަން. ކޮންމެސް ވަރަކަށް އެބަޖެހޭ އަމަލުތައް ބަދަލުކުރަން. ދެން ދެންމެ ދެންމެ ވިދާޅު ވަރަށް މަޖާ އެއްޗެއް. އެމްޑީޕީ. ޒިހޫ، އެމްޑީޕީއަކީ ކޯޗެއް؟ އަޅުގަނޑަކަށް މިއަދު ނޭނގެ އެމްޑީޕީއަކީ ކޯޗެއްކަން. އެހެންވެ މި ދެންނެވީ. އެމްޑީޕީގެ ބައެއް ބޭފުޅުންނަށް ވެސް އެމްޑީޕީގެ ކޯޗެއްކަން މިއަދު އޮޅިއްޖެ. ސުވާލަކީ، އެމްޑީޕީއަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ތެރޭގަ އެ އިންނެވި ބޭފުޅާގެ ބެއްލެވުމުގެ ދަށުން ހިނގާ އެއްޗެއްތޯ؟ ރައްޔިތުން މަޖިލިސް ކުރާ އިދާރާ ތެރޭގަ އިންނެވި ބޭފުޅާގެ ބެއްލެވުމުގެ ދަށުން ހިނގާ އެއްޗެއްތޯ؟ ސުވާލު. އެ ކީއްވެ؟ އެކި ލީޑަރުން ތިބޭނެ އަޅުގަނޑުމެންގެ ޕާޓީތަކުގަ. އެކަމް ދެމީހުން ދެ ދިމާލަކަށް ނުދާނެ. އެކަކު ކިޔާ އެއްޗަކަށް އަނެކަކު ރައްދެއް ނުދޭނެ. ބައެއް ހާލަތްތަކުގަ އަޅުގަނޑުމެން އިދިކޮޅު ޕާޓީ އަޅުގަނޑުމެން އެބަޖެހޭ މަޑުކޮށްލާ ތިބެން މި ދެބޭފުޅުންގެ ޒުވާބު ނުނިމިގެން. އެކަކު އަނެކަކާ ދިމާލަށް ގަޅި އުކާ ނުނިމިގެން. އެހެންވީމަ، އެމްޑީޕީ އިން ދެކެނީ މިހެންނޭ. އަބަދުވެސް ވިސްނައްޗޭ. އެ ހިސާބުން ވާނެ އެމްޑީޕީ ބޭފުޅަކު ވިދާޅުވެއްޖެ އަހާލަން ކަލޭ ތީ ކޮން ފަޅިއެއް؟ ތީ ކޮން ފެކްޝަނެއް؟ މި ތި ވިސްނުން ތި ގެންގުޅެނީ އަންނި ފަޅިތަ ނޫނީ އިބޫ ފަޅިތަ؟ އެ ބަލަން ޖެހޭ. މިއަދު އޮވޭ ދެ އެމްޑީޕީ. އަޖައިބެއްކަހަލަ ކަމެކޭ. ދެން އެތަނުން ވާދަ ކުރަން ޖެހޭ އެމްޑީޕީއަކަށް އަޅުގަނޑުމެން ކުރާނީ އެ ހިސާބަށް ދިޔަ. ދެން މި ދަނޑިވަޅުގެ އެންމެ އަޑުހަރުކޮށް މި ދެއްކެނީ ބަރުލަމާނީ ނިޒާމެއްގެ ވާހަކަ. މި އެއްބަޔަކު ބަރުލަމާނީ ނިޒާމް ގެންނަން އެބަ މަސައްކަތް ކުރައްވާ. އަނެއް އެއްބަޔަކު ތި ވިދާޅުވިހެން ބަރުލަމާނީ ނިޒާމާ ދެކޮޅު ޕާޓީ ތެރެއިން ވެސް. ބަރުލަމާނީ ނިޒާމެއް މި ރާއްޖެ ގެންނަން އެންމެ ރަނގަޅު ފުރުސަތުތޯ، މި ރާއްޖެ ރަނގަޅު ނިޒާމެއްތޯ ބަރުލަމާނީ ނިޒާމަކީ؟ އަޅުގަނޑު ހީވަނީ ތި ސުވާލު ވިސްނުން ކަންނޭނގެ. އަންނި އަނެއްކާ އޭނަގެ ޖާހަތުގެ ތެރެއިން ބަޑިއަކަށް ޖެހޭ ކޮންމެ ފަހަރަކު އެ އަނގަގޮވަން ވެއްޖިއްޔާމު ރަމަޟާން މަހު މި ރޯދަވެސް ސައްހަނުވާނެ ގިނަ މީހުން. އަޅުގަނޑު ހަމަގައިމުވެސް ބަލަނީ އެކަމާ ނުވިސްނާވޭތޯ. ކީއްވެ؟ ޒިހޫ، އަޅުގަނޑުމެން މި މައިދާނުގެ ތެރެއަށް ނުކުތީ ބިސްމިން ކިޔާ ފުރަތަމަ ތި ސުވާލަށް ރައްޔިތުންގެ ފަރާތުން ޖަވާބެއް ލިބިގެން. ރިޔާސީ ބަރުލަމާނީ ބޮޑުސިނގާ ކެމްޕޭނެއް ރާއްޖޭގެ ކޮންމެ. އޭރުވެސް އެ ކެމްޕޭނުން އެމްޑީޕީން ކުރި ބަރުލަމާނީއަށް، އޭރުގެ ޑީއާރްޕީ އަޅުގަނޑުމެން ކުރީ ރިޔާސީއަށް. ކޮށްގެން ތާއީދު ރައްޔިތުންގެ ވަރަށް ބޮޑުތަނުން ލިބިގެން، އެއޮތީ ގޮތެއް ނިންމާ ޤާނޫނު އަސާސީއެއް ހަދާ، އެ ޤާނޫނު އަސާސީގެ މައްޗަށް ވީ 30,000 މުވައްޒަފުންލާ އެތައް ބަޔަކު، އެތައް މުއައްސަސާތަކެއް ހަދައިގެން، 10 ވަރަކަށް އަހަރަށް ވުރެން ގިނަ ދުވަހު އެ ނިޒާމު ހިންގާފައި، ގާތްކުރަން 15 އަހަރަށް ހިންގާފައި ނިޒާމު. މިއަދު އެ ސުވާލު ކުރަން މި ޖެހެނީ ވެސް ކީއްވެތޯ ސުވާލު ކޮށްބަލަ. ހެޔޮ ނިޔަތެއް ނެތޭ. ހަމައެކަނި ނިޔަތަކީ، މިމީހުންނަށް އޭރުގަ ރައީސް ޔާމީނު ހައްޔަރުގަ ބަހައްޓާ އަޅުގަނޑުމެންނަށް އަނިޔާކޮށް، އެ ފުރަތަމަކޮޅުގަ ދިޔަ ފޯރިގަނޑުގެ ތެރޭ މިމީހުންނަށް މި ލިބުނީ ސުޕަ މެޖޯރިޓީއެއް މަޖިލީހުން. މިއަދު ރައްޔިތުންގެ ޑައިރެކްޓް މެންޑޭޓް ގެއްލުނީ. އެކަން އިނގޭ. އެއީ އެއަށްވުރެން ތިރިއަށް ގްރާސްރޫޓް ލެވެލްއަށް ފޭބީމަ އަންނަ އިންތިޚާބެއް ލޯކަލް ކައުންސިލް އިންތިޚާބަކީ. އޭގެން މި ބޮޑުތަނުން ބަލިވި. ބަލިވީމަ ހަމައެކަނި ވެރިކަމުގަ ރައްޔިތުންނާ ހަމަޔަށް ނުގޮސް ވެރިކަން ސީދާ ވެރިޔަކު ހޮވުމުގެ ބާރު ރައްޔިތުންގެ އަތުން ނިގުޅައިގަންނަ ނިޒާމަށް ކިޔަނީ ކީކޭ؟ ބަރުލަމާނީ ނިޒާމް. ރައްޔިތުން ވޯޓެއް ނުލާނެ ބޮޑުވަޒީރަކަށް. ރައްޔިތުން ވޯޓު ލާނީ ހަމަ އެއްކަލަ މި މައްޗަންގޯޅި މެދު ދާއިރާގެ މެމްބަރު ކަމަށް މީހަކު. މައްޗަންގޯޅި މެދު ދާއިރާ ކަމުގެ މެމްބަރު ކަމަށް އަންނަ މީހާގެ ޕާޓީގެ ތެރެއިން އޭނަޔަށް ބޮޑުވަޒީރުކަން ލިބުމަކީ ރައްޔިތުންގެ ވެސް ބާރެއް އިޚްތިޔާރެއް އޮންނަ ކަމެއް ނޫން. މީ އެއް މައްސަލަ. ދެވަނަ މައްސަލަ ބުނަން ވަރަށް ސިމްޕަލްކޮށް. މާ ގިނަ ދުނިޔޭގަ މިހެންނޭ އޮންނަނީ އަޅުގަނޑު ކިޔަން ފެއްޖިއްޔާ މީތި ވާނެ ލެކްޗަރއަކަށް. އަޅުގަނޑު ތަފްސީލުކޮށް އެ ޕޮލިޓިކަލް ސައިންސް ކިޔަވަން ހުރި މީހެއް ވީމަ، މި ފަންނީ ގޮތުން ނުވަތަ އިލްމީ ގޮތުން ބަރުލަމާނީ ނިޒާމާ ރިޔާސީ ނިޒާމާ ދުނިޔޭގެ އެކި ގައުމުތަކުގަ ހުންނައިރު އޭގެ ހުންނަ ފައިދާތަކާ ގެއްލުންތަކާ މި ވަކި ކަހަލަ ގައުމުތަކާ ގުޅޭ ސަބަބާ ނުގުޅޭ ސަބަބާ ކިޔަން ވެއްޖެއްޔާ ޒިހޫ ވަކި ޕްރޮގްރާމެއް ހިންގަވާ ދެމޭ މާދަމާ. އެކަމަކު އެއްވާހަކަ ދަންނަވަފާނަން. ބަރުލަމާނީ ނިޒާމެއް ރަނގަޅަކަށް ނުހިފޭނެ އުޑެއް ބުޑެއް ނުދަންނަ މީހުން ތިބޭ މަޖިލީހަކު. ވަރަށް ސިމްޕަލް. މިއަދު ރައްޔިތުން މަޖިލީހުގަ އެބަ ތިއްބޭ ތަނެއް ދޮރެއް ދޮރާއްޓެއް ނޭނގޭނެ މީހުން، ދެފުޅާ އޮތްތާކު ނުކިޔަވާ ތިބި މީހުން، އަމިއްލަ ނަން އިނގިރޭސި ބަހުން ލިޔެލަން ނޭނގޭ މީހުން، ހުންނުޖެހި ތާނައިން ލިޔަން ނޭނގޭ މީހުން، ވާހަކަ ދައްކަން ނޭނގޭ މީހުން ރައްޔިތުން ދުވަހަކު ދެން އަޅުގަނޑު އެކޮޅުކޮޅު މިހާރު މި ޕްރޮގްރާމް ހައްދަވަން ކޯލެއް. ރައްޔިތު މަޖިލީހު ތިބޭނެ 87 މެމްބަރުން. ރައްޔިތު މަޖިލީހުގެ 40 މެމްބަރުންގެ ނަން ލިޔަން އިނގޭނެ ކިތައް މީހުންނަށްތޯ ރާއްޖޭ؟ ނޭނގޭނެ. އަޅުގަނޑަށް މީގެ ތިން ހަތަރު ދުވަސް ކުރިން ދިމާވި އަނެއް ސުޕަމާޓަކުން ބޭފުޅަކު. ކިހިނެއްތޯ ވަރަށް ރަނގަޅު އިނގޭތޯ، ކިހިނެއްތޯ ރަންބަ މަސްޓަރީ. ރަނގަޅޭ އެ ކޮންމެ ރައްޔިތަކަސް އަޅުގަނޑު ވާހަކަ ދައްކާނެ. އަޅުގަނޑު މި ކާކުމެއް ނޭނގުނު ދެއްތޯ. އެންމެން ވަރަށް ބޮޑަށް މާފު ކުރައްވާ ހަނދާން ބަލީ ކަންނޭ ބައްދަލުވީތޯ. ނޫން ދުވަހަކު ބައްދަލެއް ނުވޭ. އަޅުގަނޑު މި ވަރަށް މަޝްހޫރު މީހެކޭ. އަޅުގަނޑު އެހެންތޯ. އަޅުގަނޑަށް ނޭނގިދާނެ ވަރަށް ބޮޑަށް ސޮރީ އަޅުގަނޑު ޓީވީ އެއްޗެއް ނުބަލަމޭ ވަރަކަށް. ކާކުތޯ އޭ ތީ؟ އަޅުގަނޑުގެ ރައްޔިތު މަޖިލީހުގެ މެމްބަރެއް. އެހެންތޯ ވަރަށް އުފާވެއްޖެ މަނިކުފާނު ކިހިނެއްތޯ. ދަންނަވަން މިއުޅެނީ މަޖިލީހުގަ އެބަ ތިއްބޭ އަޅުގަނޑު ނޫސް ދަންނަ މީހުން. ތަފާތު ދަންނަވަން. ގޯހަސް ރަނގަޅަސް މިއަދު ރައްޔިތުންނަށް އިނގޭނެ ދެއްތޯ މިނިސްޓަރު ކަމުގަ ތިބި މީހުން. އިނގޭނެ. މިނިސްޓަރު ކަމުގަ ތިބި މީހުން ތެރެއިން ބައެއް މީހުންނަކީ އެޓްލީސްޓް ކޮންމެސް ކެޕޭސިޓީއެއް ހުރެގެން އައި މީހުން. ކިޔަވާފަ ތިބި ރަނގަޅު ބޭފުޅުން އެބަ ތިބި. މިސާލަކަށް ޑޮކްޓަރ ޗަބީ ކަހަލަ ބޭފުޅުން. ދެން ތަޖުރިބާ ގޮތުން މަހުލޫފް ކަހަލަ ބޭފުޅުން އެ ތިއްބެވި ހަމަ މި މައިދާނުގަ އުޅުއްވާ. މިސާލަކަށް މަހުލޫފް މި ދެންނެވި ޔޫތު މިނިސްޓްރީގަ އުޅުއްވި ބޭފުޅެއް އެކު. އެހެންވީމަ ޒުވާނުން ކަންތައްތައް ހިންގަވާ މަހުލޫފް ބީރައްޓެއްސެއް ނުވާނެ، އެނގިވަޑައިގަންނަވާނެ. އެކަމަކު، ބަރުލަމާނީ ނިޒާމުގެ މިނިސްޓްރީތައް ހިންގަނީ ކޮންބައެއްތޯ ޒީން؟ މަޖިލިސް މެމްބަރުން ދެއްތޯ؟ މަޖިލިސް މެމްބަރުން ދެއްތޯ؟ އަޅުގަނޑު މި އަވަށްޓެރި ސްރީލަންކާ ބައްލަވާލަ ބުރުލަ. ސްރީލަންކާގަ މިއަދު އެބައޮތް 100އަށްވުރެން ގިނަ މިނިސްޓްރީ. އިނގިވަޑައިގަންނަވާތޯ ކީއްވެގެން؟ މަޖިލީހުގެ ހުރިހާ އެންމެން ރުއްސައިނުންތޯ ބޮޑުވަޒީރަށް ދުނިޔޭގަ އުޅެވޭނެ؟ އެހެންވީމަ، ކޮންމެ މަޖިލިސް މެމްބަރަކު ފޫކަހާލާނެ މިނިސްޓްރީ. ސްރީލަންކާގަ އެބައޮތް މިނިސްޓްރީ އޮފް ކޮކޮނަޓް ކިޔާ މިނިސްޓްރީއެއް. އަދި އޮވޭ މިނިސްޓްރީ އޮފް ކޮކޮނަޓް ޕްލާންޓޭޝަން ކިޔާ މިނިސްޓްރީއެއް. އަދި އޮވޭ Ministry of Coconut Plantation in the South ކިޔާ މިނިސްޓްރީއެއް. މި ކަމެއް ކުރާތީ އުފައްދާފަ ތަންތަނެއް ނޫނޭ. ދައުލަތުގެ މާލިއްޔަތުން މުއްޗާފަ ލާރި ނަގައިގެން ބޯޑެއް ޖަހާފަ މިނިސްޓްރީއެއް ހަދާފަ މިނިސްޓަރުކަމުގެ މުސާރައެއް ދީފަ މުވައްޒަފުންނާ ކާރާ އެއާކޯން ކޮޓަރިއާ ދީފަ އެއްކަލަ މަޖިލިސް މެމްބަރު މި ބައިންދަނީ ކީއްވެ؟ ބޮޑުވަޒީރު މަގާމުގަ ހުރެވޭނީ އޭނަގެ ވޯޓު އޮވެގެން، އޭނަގެ ތާއީދު އޮވެގެން. ދެން މާދަމާ އަނެއްކާ ރާއްޖޭގަ ވީ ދެ ޑަޒަނު ތިން ޑަޒަނު މިނިސްޓްރީ ހަދާފަ، މިދެންނެވި އުޑެއް ބުޑެއް ނުދަންނަ ތަނެއް ދޮރެއް ދޮރާއްޓެއް ނުދަންނަ ދުވަހަކު ތާކު ކިޔަވާފަނެ އެއްޗެއް ނޭނގޭ ބުރާންޗަކު ގެނެސް މިނިސްޓަރަކަށް ހަދައިގެން އޭނަޔަށް މިނިސްޓްރީއެއް ހަދާދީގެން އަޅުގަނޑުމެން އުޅެން. ވަރަށް ރަނގަޅަށް ނިޒާމު ހިނގާނޫންތޯ، ގައުމު ހިނގާނޫންތޯ ހިސާބު. ހެޔޮނުވާނެ ހިސާބަށް ދާންވެސް އަޅުގަނޑުމެން ރާއްޖޭގަ. ކުޑަކުޑަ ތަނެއް. އަޅުގަނޑުމެން ރާއްޖޭގެ މައްސަލަޔަކީ ނިޒާމެއް ނޫނޭ. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ މައްސަލަޔަކީ ވިޔާނުދާ މީހުން ތަންތާ ތިބީމަ. ކިތަންމެ ރަނގަޅު ނިޒާމެއް ނިޒާމް ހިންގަން ތިބޭ މީހުން ރަނގަޅު ނޫނީ ރަނގަޅެއް ނުވާނެ ދެއްތޯ؟ މުންދު ޕްރޮގްރާމް ހަމަ ނިންމާލާ ގަޑިވެސް ޖެހޭނެ. އެހެންނަމަވެސް މުންދު މިއަދު އަޅުގަނޑު ޕްރޮގްރާމް ބައިވެރިވެވަޑައިގަންނަވާ ކަޅު ވަރަށް މުހިއްމު ސުވާލެއް ކޮށްލަން ބޭނުން. މި މުންދުއަކީ ހާރިޖީ ސިޔާސަތަށް ވަރަށް ފަރިތަ ބޭފުޅެއް. އަދި މި މަސައްކަތުގެ ތަޖުރިބާގެ ވެސް ވަރަށް ގިނަ މި ރާއްޖޭގެ ގުޅުންގެ ތެރެއިން ކަންކަމުގަ ނިޒާމް ތެރޭ ގުޅުއްވާފަ ހުރި ބޭފުޅެއް ވަރަށް މި އުއްސަފުގަ. ދެން މިދަނޑިވަޅު މި ސުވާލު ކޮށްލަން ބޭނުންވާ ކަމަކީ، މި ސޯޝަލް މީޑިއާ ބަލާލި މިދަނޑިވަޅު ގޮސް އިންޑިއާ އައުޓް މި ފެންނަނީ އިނގޭތޯ. ދެން މީގެ ފޭސްގަ ބޮޑަށް މި ފެންނަނީ އަޅުގަނޑުގެ ފޭސްބުކަށް ބަލާލާއިރު ގިނަ މެމްބަރުންތައް ޕީޕީއެމް ނިސްބަތްވާ ބޭފުޅުން މި އިންޑިއާ އައުޓްގެ ހޭޝްޓެގް ގިނަ މި ގެންގުޅުއްވަނީ. އިންޑިއާ އައުޓް މި ކިހިނެއްވާ ކަމެއްތޯ؟ ގަސްތުގަ އިންޑިއާ އައުޓް ކޮށްލަން ބޭނުންވަނީތޯ؟ ކޮން ވިސްނުމެއްގަ ކުރައްވާ ކަމެއްތޯ އެ؟ އިންޑިއާ އައުޓް ކޮބާތޯ މި ބިރުވެރިކަމަކީ؟ ބިރުވެރިކަމަކީ އިންޑިއާ މިލިޓަރީ. ހަގީގަތުގަ ހޭޝްޓެގަކީ ދެން ކުރުކުރަން ޖެހޭ އެއްޗެއްތޯ އެއްޗެއް ވެސް ނޫން. އެކަމަ އަޅުގަނޑު ތި ހޭޝްޓެގް ހެދިނަމަ ނުވަތަ އަޅުގަނޑުމެން ހެދިނަމަ އޭގަ އޮންނާނީ އިންޑިއާ މިލިޓަރީ އައުޓް. ހަގީގަތަކީ އޯލް ފޮރިން މިލިޓަރީ އައުޓް. އިނގޭ؟ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ފަސްގަނޑުގަ ބޭރު ގައުމެއްގެ އަސްކަރިއްޔާ ނުވަތަ ސިފައިން ނުވަތަ ސިއްރު ފުލުހުން ތިބެގެން ނުވާނެ. އެއީ އަޅުގަނޑުމެންގެ ރާއްޖެ ކުޑަކުޑަ ތަނެކޭ މި އޮންނަނީ. އެކަމަކު ދުނިޔޭގެ ގޮތުން ނިސްބަތުން ބަލާފިޔާ ސްޓްރެޓެޖިކް ގޮތުން އިންޑިއާ ކަނޑުގެ ވަރަށް މުހިއްމު ހިސާބެއް. މިތަނަށް ކަޅިއަޅާ، މި ބުޅާ މަސްގަނޑަށް ބަލަހައްޓަން ތިބޭހެން ތިބޭ ބަޔަކު ވަރައިގެން މި ތިބީ. އެހެން އަޅުގަނޑުމެން އެއްބައެއްގެ އުނގަށް އެރިގެން، އެއްބައެއްގެ ސިފައިން ގެނެސް މިތާ ބައިތިއްބައިގެން ކުރިއަށް ގޮސްގެން އަޅުގަނޑުމެންނަށް ވަރަށް ބިރުވެރި ހާލަތްތައް ކުރިމަތިވާނެ. ތާރީޚު ބައްލަވާލެއްވީމަ އިނގޭނެ. މި ރާއްޖެ މި މިނިވަންކަންމަތީގަ ޒަމާނުއްސުރެ އިރާދަކުރެއްވީތީ މި އޮތީ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ހިތްވަރު. އެކަމަކު އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ކަޅިއެޅި ބަޔަކު އައިދެއްތޯ ހުޅަނގާ އިރު. އެހެންވެ އެއްވެސް ގައުމެއްގެ އިންޑިއާ ކީމަ ބައެއް ބޭފުޅުންނަށް ހަޖަމް ކުރަން އުނދަގުލީ. ޗައިނާގެ މިލިޓަރީ އައުޓެއް އަޅުގަނޑު ބަލައެއް ނުގަންނާނަމޭ، އަޅުގަނޑުމެން ބަލައެއް ނުގަންނާނަމޭ. އެހެންވެ އިންޑިއާގެ ރައްޔިތުންނާ އަޅުގަނޑުމެންނަށް އެއްވެސް ޒާތީ ކަމެއް ނެތޭ. އެކަމު އިންޑިއާގެ މިތާ ރާޑަރ ސިސްޓަމެއް އޮވެ، އިންޑިއާގެ ހެލިކޮޕްޓަރު ބާއްވާ، އިންޑިއާ ނޫނީ މިތާ ޕްރޮޖެކްޓް ނުހިންގި، ތިބަލާ ތި ހުންނެވި އައްޑޫގެ ތިތާގެ ޕޮލިސް އެކަޑަމީ ވެސް އިންޑިއާއިން އަޅާ، އެތާގަ އަދި އެމީހުންގެ މީހުން ބައިތިއްބާ، އެ މަސައްކަތް ކުރުން ވެސް އެމީހުންގެ މީހުން އައިސް، ސަރުކާރު ބައިތުލްމާލު ހުސްވާއިރަށް ސަލާން ޖަހާލަން ވެސް މިދަނީ ހަމައެކަނި އެމީހުން ކައިރިއަށް. އެހެން ބަޔަކަށް މިތަނަށް އެރެނީކީ ނޫން، އެހެން ގައުމެއްގަ މާކެޓު ޓޫރިޒަމް ކުރަނީކީ ނޫން. އިންޑިއާ ވެގެން ދިޔަދިޔައިނު މިއަދު އިންޑިއާ ރައްޔިތުންގެ ތެރެއިން ގިނަ މީހުންނަށް ހީވަނީ އެމީހުން ގައުމުގެ ވަކި ސްޓޭޓެކޭ. އިންޑިއާ މިއަދު ވަރަށް ނާޒުކު ފައްތަރެއްގަ ދެއްތޯ އޮތީ ކޯވިޑްގަ. އަޅުގަނޑުގެ އަބަދުވެސް އުއްމީދަކީ ދުޢާއަކީ އެ ހާލަތު އެ ގައުމު އަރައިގަތުންކަން. މިވަގުތު އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން ދެއްތޯ އިބޫއަށް މުހިންމުވާން ވާނެ. ބައްލަވާ މިއަދު އިންޑިއާ މީހުން ރާއްޖެއަށް އާދެވިގެން ނުވާނެ ކުޑަ ދުވަސްކޮޅަކަށް. އިންޑިއާ ފަތުރުވެރިން އަޅުގަނޑުމެންގެ ރާއްޖެއަށް އަލުން މަރުހަބާ ކިޔަން ވާނީ އިންޑިއާ ހާލަތު ރަނގަޅުވީމަ. ޔޫރަޕް ގައުމުތައް އެކަންޏެއް ނޫނޭ. އޮސްޓްރޭލިއާގަ މިއަދު ހަދަން އެބައުޅޭ ޤާނޫނެއް އިންޑިއާގަ ދިރިއުޅެމުން އައި އޮސްޓްރޭލިއާ ރައްޔިތުންނަށް އޮސްޓްރޭލިއާއަށް އަނބުރާ ނާދެވޭ ގޮތަށް. ބިރުވެރި ހާލަތެއް ވީމަ ދެއްތޯ އެއީ. އެކަމް އަޅުގަނޑުމެންގެ ރާއްޖެއަށް އިންޑިއާގެ މުއްސަނދިންނަށް އާދެވޭ އަދިވެސް. އެނގިވަޑައިގަންނަވާތޯ އެކަން؟ މިއަދު ހަދާފައި ނިޒާމުގެ ތެރޭގަ ހަމައެކަނި ލިޔެފަ އޮންނަނީ އެމީހުންނަކަށް ނުތިބެވޭނެ މިވެނި ރިސޯޓެއްގަ އެވެނި ރިސޯޓެއްގަ. އެކަމް މިވަގުތު އިންޑިއާއިން އެންމެ މީހަކު އަންނައިރުވެސް އިބޫ އޭގެ ތެރެއިން އެ ވައިރަސް ރާއްޖެއަށް އައިސް މިހާރު 400 އެތައް މީހުންނެއް އެތިބި. އަނެއްކާ އެތައް ރަށެއްގަ ތިބި ދިވެހި ރައްޔިތުން ނިކަމެތި ހާލަތަކަށް ދިޔާމަ އަނެއްކާ ބިރުވެރި ސްޓްރޭނެއް އެތާ އޮތީ. ދިޔާމަ ކޮންތާކަށްތޯ އަޅުގަނޑުމެން ވަންނަނީ؟ އެކަމް ހަމަ ރައްޔިތުން މި ތިބެނީ ހަމަ އަތްޖަހާ ޖަހާ އެމްޑީޕީ މީހުން ތިބެނީ ހަމަ އޯކޭ. އެހެންވީމަ ދަންނަވަނީ މައިމޫނާ ހިންގަނީ އެމްޑީޕީގެ ގޮތްޕެކޭ. ސިއްހަތާ ގައުމެއްގެ ސަރުކާރަށް ކޮމްޕްރޮމައިޒް ނުކުރެވޭނެ ހުންނާނެ ދެ ކަންތައް. ރައްޔިތުންގެ ދުޅަހެޔޮކަމާ ސިއްހަތާ، ދެން މިނިވަންކަމާ ސިޔާދަތާ. އެ ދެ ކަންތައް ނީލަން ކުރި ބައެއް ނޯންނާނެ މިނޫނީކަށް. ނިންމާލާ ގަޑިވެސް ޖެހި މިއޮތީ. އެހެންނަމަވެސް ހަމަ ޕީޕީއެމް ޕީއެންސީ ކޯލިޝަނުން މި ދަނޑިވަޅުގަ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނާ މުހާތަބްކޮށް އެއްޗެއް ވިދާޅުވާން އޮންނަ ފުރުސަތު އޮތް އިނގޭތޯ. އެކަމް ވަރަށް ކުރުކޮށް ވިދާޅުވައްޗޭ އިނގޭތޯ މުންދު. އީދު މުބާރަކް އިނގޭތޯ. އޭގެ ކުރިން ބައްދަލު ނުވެދާނެ ކަމަށް ކުރުނުންތޯ. މި މުންދު ވެސް އަދި މުންދުގެ އާއިލާއެއް ވެސް އަދި ޕީޕީއެމް ޕީއެންސީ ނިސްބަތްވާ ހަމަ ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުން ހަމަ ގުޑް މޯނިން މޯލްޑިވްސްގެ ފަރާތުން ހަމަ އީދު މުބާރަކް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެންނެވީތީ. އަދި ހަމަ ލިބުނު ފުރުސަތު ތެރޭގަ އަޅުގަނޑު ހަމަ ޕީޕީއެމްގެ އަޑުވެސް ހަމަ ގެންނާނެ އިނގޭތޯ ޕްރޮގްރާމް ތެރޭގަ. އެކަމުގެ ޔަގީންކަން އަޅުމެން ވަކި ޕާޓީއަކަށް ވީތީ ތަފާތު ކުރުމެއް ނޯންނާނެ. އަޅުމެންނާ ހަމަ މި ދިވެހިރާއްޖޭގެ ރައްޔިތުން މުހިންމީ. ކުލަކުލައެއް މުހިންމެއް ނޫން އިނގޭތޯ. އެހެންވީމަ ކޮންމެ ޕާޓީއެއްގެ މެމްބަރަކަށް ވިޔަސް އާއްމު ރައްޔިތަކަށް ވެސް ގުޑް މޯނިން މޯލްޑިވްސް ޝޯގަ މި ފުރުސަތު އަރުވާނެ ކަމުގެ ޔަގީންކަން އަޅުމެން އަބަދުވެސް ދޭނަން. އެ އަޅުމެން ކުރިއަށް ދާނެ ވެސް ކޮންމެ. ޝުކުރިއްޔާ އަދިވެސް އެއްފަހަރު. ޝުކުރިއްޔާ ޒިހޫ. ގުޑް މޯނިން މޯލްޑިވްސް މިހާ ހިސާބުން ނިންމާލަން. ޕްރޮގްރާމް ބެއްލެވި ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް.